ހުރިހާ ބޭފުޅުންނަށް ވެސް ޕެނަލްއަށް މަރުޙަބާ ދަންނަވަން. މި ޕެނަލްގަ އަޅުމެން ޑިސްކަޝަންއަށް މި މައުޟޫޢަކީ ހަރުދަނާ ޒަކާތުގެ އިދާރީ ނިޒާމެއް ގާއިމުކުރުމަށްޓަކާ ގާނޫނާ ގަވާއިދުތަކާ މުއައްސަސީ އޮނިގަނޑު ހަރުދަނާ ކުރުން. ދެން އަޅުމެން މި ޕެނަލްގެ ޑިސްކަޝަން ކުރިއަށް ގެންދެވޭނީ މަޣްރިބް ނަމާދާ ހަމަޔަށް. އެހެންވީމާ، ޖަވާބެއް އޮތަސް، ސުވާލެއް އޮތަސް، ކޮންމެ ކަމެއް އޮތަސް އަޅުގަނޑު 5:50އަށް މި ޕެނަލް އެއްކޮށް ހުރިހާ ކަމެއް ނިންމާލާނަން. އިނގޭތޯ؟ އަޅުމެންނަށް ދެންމެ މި ފަނޑިޔާރުގެ ޕްރެޒެންޓޭޝަންގަ ވަރަށް ގިނަ މިކަމާ ގުޅުންހުރި ދާއިރާތަކަށް އަލިއަޅުވާލަ ދެއްވައިފި. އަޅުމެން މިއަދު ހެނދުނުން ފެށިގެން މި ވާހަކަ ދައްކަނީ ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކުރެވޭނެ ގޮތްތަކާ ބެހޭ ގޮތުން. ދެންމެގެ ޕްރެޒެންޓޭޝަންގަ ވެސް އަޅުމެންނަށް އެނގިއްޖެ 1980އިން ފެށިގެން އަޅުގަނޑުމެން ކޮންމެ ސިފައެއްގަ މިކަން ކުރަމުން ދާކަން. އެހެންނަމަވެސް މިއަދަށް ހަމަޔަށް އައިރުވެސް އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަކާތުގެ ކަންތައްތައް މެނޭޖު ކުރާނެ ގާނޫނެއް ނުވަތަ ބަލަހައްޓާ ހިންގާނެ ގާނޫނެއް ނެތް. އެހެން ނަމަވެސް މިވަގުތު އަޅުގަނޑުމެން މިވަނީ އެފަދަ ގާނޫނަކަށް ބޭނުންވެފަކަން އަޅުމެން އެބަ ފާހަގަކޮށްލަން ޖެހޭ. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރިހާ ކަމެއް ގާނޫނުގެ ތެރެއިން ލިޔެވި، ބައްޓަން ކުރެވި، ކޮޑިފައި ކުރެވިގެން އަޅުގަނޑުމެން އަންނައިރުގަ ޒަކާތުގެ މި ނިޒާމް ވެސް ދެން އޮތް ސްޓޭޖަށް ގެންދެވޭނީ އަޅުމެން ވެސް ގަބޫލުކުރާ ގޮތުގަ މިފަދަ ގާނޫނެއް އައިސްގެން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ސުވާލު ދަންނަވާލާނަން މި އެޓާނީ ޖެނެރަލް އޮފީހު ފަރާތުން އުސްތާޛު ސުހޭލްއަށް. އަޅުމެންގެ ދިވެހިރާއްޖެއަށް މިވަގުތަށް ގާނޫނީ އޮނިގަނޑެއް އައުމުގެ މުހިއްމު ކަމަކީ ކޮބައިތޯ؟ އަދި މިފަދަ އޮނިގަނޑެއް އަންނައިރުގަ ދެންމެ ޕްރެޒެންޓޭޝަންގަ ވަރަށް ގިނަ ގޮތްތަކެއް މީގެ ތެރޭގަ ކުރެވިދާނެ ކަމަށް އެބަ، މަޖުބޫރު ނުކޮށްވެސް، މަޖުބޫރު ކޮށްގެންވެސް، އެ މިކްސްކޮށްވެސް ގެނެވިދާނެ ކަމަށް. އެހެންވެއްޖެ ރާއްޖެއަށް މިފަދަ ގާނޫނެއް ގެނައުމުގެ މުހިއްމުކަމާ ގެންނަ ކަމަށް ވާނަމަ، އެފަދަ ގާނޫނެއްގަ އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅުވާނެ ގޮތަކީ ކޮބައިކަން ކޮންމެސް ވަރަކަށް ވިދާޅުވެދެއްވާނަންތޯ؟ ޝުކުރިއްޔާ ރިޒާ. އައްސަލާމު ޢަލައިކުމް. ރިޒާގެ ތަޢާރަފުގަވެސް ފާހަގަކުރެއްވިހެން، އަޅުގަނޑު މިވަގުތު މި މަސައްކަތް މި ކުރަނީ ބަންޑާރަ ނާއިބުގެ އޮފީހުގަ، ވަކިން ޚާއްޞަ ގޮތެއްގަ މި ސަރުކާރުގެ ފަރާތުން ރައްޔިތުން މަޖިލީހަށް ހުށަހެޅުމަށްޓަކާ މި ތައްޔާރު ކުރެވޭ ބިލްތައް ޑްރާފްޓް ކުރުމާ، އެ ޑްރާފްޓްތަކާ ގުޅިގެން ކުރަންޖެހޭ ދިރާސާތައް ކޮށް، އެކި ފަރާތްތަކަށް ދޭންޖެހޭ ލަފާ ދިނުމުގަ މި މަސައްކަތުގަ އަޅުގަނޑު މިވަގުތު މި ކުރިއަށް މި ގެންދަނީ. ދެން ރިޒާގެ ވާހަކައިގައި ފާހަގަކުރެއްވިހެން، ކީއްވެގެންތޯ އަޅުމެން ޒަކާތުގެ ގާނޫނީ ނިޒާމެއް، ގާނޫނެއްގެ ސިފައިގަ ރައްޔިތުން މަޖިލީހުން ފާސްކުރާ ގާނޫނެއް ގެނައުމުގެ މުހިއްމުކަމަކީ. އެންމެ ބޮޑު ކަމަކަށް، ވަކި ޒަކާތަކަށް ވީމައެއްނު އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ އެންމެ މުހިއްމު ދެތިން ކަމެއް އެބައޮތް. ދެން މީ އެކި ގޮތްގޮތުން ބަލާއިރު ކިތަންމެ ކަމެއް ވެސް ހަގީގަތުގަ ފާހަގަކުރެވިދާނެ. ކީނޯޓް ސްޕީކަރގެ ވާހަކަފުޅުގައި ވެސް ފާހަގަކުރައްވައިފި މި ދިވެހިރާއްޖޭގެ ތާރީޚަށް ބަލާއިރުގަ ޒަކާތުގެ ނިޒާމް ކުރިއަށް މިގެންދިޔައީ އެކި ފަހަރު އެކި އިދާރާތަކުގެ ދަށުން، ބައެއް ފަހަރު ޖަސްޓިސް މިނިސްޓްރީގެ ދަށުން، ބައެއް ފަހަރު އިސްލާމިކް މިނިސްޓްރީގެ ދަށުން، އަނެއްބައި ފަހަރު މުޅިން ވަކިވެފަ އޮތް ތަނެއްގެ ގޮތުގަ އެކި ފަހަރު އެކި ގޮތްގޮތަށް ބަދަލުވެގެން އެކި ބޭފުޅުން އެކި ސަރުކާރުތަކުން އެކި އަހައްމިއްޔަތު، އެކި މިންވަރުގެ އަހައްމިއްޔަތުކަން ދީގެން މިހާތަނަށް އައިސްފަ މިއޮތީ. އަޅުގަނޑަށް ދެކޭ ގޮތުގަ ގާނޫނެއްގެ ސިފައިގަ ރައްޔިތުން މަޖިލީހުން މި ގާނޫނެއްގެ ސިފައިގަ މި ޒަކާތުގެ އޮނިގަނޑެއް، ގާނޫނީ އޮނިގަނޑެއް ފާސްކޮށްފިނަމަ، ދިވެހި ރައްޔިތުންނަށް އޭގެން ލިބިގެންދާ އެންމެ ބޮޑު ޔަގީންކަމަކީ، ޒަކާތަކީ ދިވެހިރާއްޖޭގަ ހިނގަ ހިނގާ އޮންނަ ނިޒާމެއްގެ ގޮތުގަ ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން. މިހެން މި ދެންނެވީ މިހާރު މި ސަރުކާރުން މިހާރު ހިނގަމުންދާ ނިޒާމް ޒަކާތް ހައުސްގެ ގޮތުގަ ބައްޓަންވެގެން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ދަށުން މި ކުރިއަށް މި ގެންދަނީ. އެހެން ނަމަވެސް، ސިޔާސީ ވިސްނުން ބަދަލުވެ، ސިޔާސަތު ހިންގަވަން ތިއްބެވި ބޭފުޅުންގެ ވިސްނުން ބަދަލުވުމާއެކުގަ މި ނޫން ނިޒާމަކަށް ވެސް ހިނގައިދާނެ. ވަރަށް ތިލަކޮށް ދަންނަވަންޏާމު ޒަކާތަކީ ދައުލަތުގެ ފަރާތުން ހިންގަން ނުޖެހޭ ނިޒާމެއްގެ ގޮތުގަ ކަނޑައެޅުމަކަށް ވެސް ގާނޫނީ ހުރަހެއް މިވަގުތަކު ނެތް. އެހެންވީމަ، ހަގީގަތުގަ އެންމެ އަސާސީ ބޭނުމަކީ ނުވަތަ އެންމެ އަސާސީ ގޮތެއްގަ ގާނޫނީ ނިޒާމަކުން ލިބިގެންދާނެ އެންމެ ބޮޑު ޔަގީންކަމަކީ، ޒަކާތަކީ ދިވެހިރާއްޖޭގަ އަބަދުވެސް ނެގެމުން ދާނެ އެއްޗެއްކަން މި ޔަގީންކަން ގާނޫނުން ހަގީގަތުގަ ލިބިގެން މިދަނީ. ދިވެހިރާއްޖެއަކީ މިހާރު ހަމަ ގާނޫނު އަސާސީން އޮވެ، ގާނޫނު އަސާސީގެ ދަށުން ގާނޫނުތައް ހެދިގެން، ގާނޫނީ އިލްތިޒާމް ފެށިގެން މި އަންނަނީ ހަގީގަތުގަ ގާނޫނަކުން އެ ބާރު ލިބިގެން. އެހެންމަ އެއީ ހަގީގަތުގަ އެންމެ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަވާ ކަމަކީ ގާނޫނެއް އޮތުމުގެ. ދެން ކޮން ނިޒާމަކަށްތޯ އަޅުގަނޑުމެން ދާނީ؟ ހަމަ ވަރަށް ބޮޑު ތެދުފުޅެއް ރިޒާވެސް ތި ފާހަގަކުރެއްވިހެން ކީނޯޓް ސްޕީކަރގެ ވާހަކަފުޅުގައި އެންމެ ފުރަތަމަ ހަމަ ސްލައިޑުގައި އަލިއަޅުވާލީ އަޅުމެން ޒަކާތް ނެގުން ގާނޫނީ އިލްތިޒާމެއްގެ ގޮތުގަ ހަދާނީތޯ ނޫނީ އިޚްތިޔާރީ ކަމެއްގެ ގޮތުގަ ބާއްވާނީތޯ. ދެން ބައެއް ބޭފުޅުންނަށް އެނގިވަޑައިގެންފަ ވެސް އޮވެދާނެ ނޫނިއްޔާމު ނޭނގިފަ ފައިސް އޮވެދާނެ. މިދިޔަ ސަރުކާރުގެ ދައުރުގެ ތެރޭގަވެސް އަދި އޭގެ ކުރީގެ ދައުރުގަވެސް ހަމަ ޒަކާތުގެ ގާނޫނެއް ގެނައުމުގެ މަޝްވަރާތައް ކުރެވުނު. އެކި ފަހަރު އެކި ގޮތްގޮތަށް ޑްރާފްޓްތައް ވެސް ކުރެވިގެން ދިޔަ. މިނިސްޓްރީގެ ފަރާތުން ވެސް ޑްރާފްޓްތައް ފޮނުވާ އަޅުގަނޑުމެން އެ ޑްރާފްޓްތައް ރިވިއުކޮށް މި މަސައްކަތް ކުރެވިގެން ދިޔަ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މިދިޔަ ދައުރުގެ ސަރުކާރުގެ މައިގަނޑު ވިސްނުމަކީ ވެސް ހަގީގަތުގަ މި އިލްތިޒާމީ ކަމެއްގެ ގޮތުގަ ބޭއްވުން ނޫން ގޮތަކަށް، އިޚްތިޔާރީ ކަމެއްގެ ގޮތުގަ ދޫކޮށްލާ ގޮތަށޭ އެކަން ބާއްވަން ބޭނުންވީ. ދެން އެ ކޮންމެހެން އިޚްތިޔާރީކޮށް ދޫކޮށްލުމުގެ ފަހަތުގަ މި އަންނަ ސަބަބުތައް ހަގީގަތުގަ މުހިންމީ އަޅުގަނޑު ދެކޭ ގޮތުގަ. އިޚްތިޔާރީކޮށް ބޭއްވުންތޯ ނޫނިއްޔާމު އިލްޒާމީކޮށް ބޭއްވުންތޯ ބޭއްވުމުގެ ބަދަލުގަ އެ ކީއްވެގެންތޯ އިޚްތިޔާރީކޮށް ބާއްވަން ބޭނުން ވަނީ؟ އަޅުގަނޑުމެންނަށް އިލްޒާމީ ނިޒާމެއް ހިންގުމުގަ ކެޕޭސިޓީ ނެތީމަތޯ ނޫނީ އިލްޒާމީ ނިޒާމެއް ހިންގަން އަޅުގަނޑުމެންގެ ކޮން ވަސީލަތްތަކެއް މަދުވެގެންތޯ؟ އެކަމާ އެއީ ހަގީގަތުގަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެންމެ މަޝްވަރާ ކުރުން އެންމެ މުހިއްމު ކަންކަމަކީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އޭގެން އަޅުމެންނަށް މި ދޭހަވީ ކަމަކީ، ރައްޔިތުންނަށް ލިބިގެންދާނެ ޔަގީން ކަމެއް. މިފަދަ ނިޒާމެއް އޮވެއްޖެޔާ ދައުލަތުގެ ފަރާތުން އެކަން ހިންގާ ބެލެހެއްޓުމުގެ ކަންތައްތަކެއް ފުރިހަމަވެފަ ލިޔެވިފަ އެންމެންނަށް ފެންނަން އޮތުން. ދޮއްތޯ؟ އަޅުގަނޑު މި އުސްތާޒް ޒައީމްއަށް މި އަޅުމެންގެ ތެރޭގަ ބައެއްފަހަރު އެބަ އެކި ދިމަދިމާލަށް އިނގިލި ދިއްކުރެވޭ. އިސްލާމިކް މިނިސްޓްރީން މި ޒަކާތުގެ ފައިސާ މެނޭޖްކޮށް ބަލަހައްޓާ ވާހަކަ ނޫނީ މީރާއިންތޯ މި ބަލަހައްޓަނީ ނޫނީ ކިހިނެއްތޯ މި ވަނީ އެއްކަމަކަށް. އަނެއްކަމަކަށް މި ދައުލަތުގެ ގާނޫނެއް ލިޔެވިގެން، ދައުލަތުގެ ތެރެއިން މި ގާނޫނަކަށް ފެތިގެން މި ޒަކާތު ހައުސްގެ ކަންތައްތައް ބައްޓަންވެގެން ދާއިރު، މި ކަމުގެ ސަބަބުން ދައުލަތުގެ މާލީ ނިޒާމަށް ކޮންކަހަލަ ބަދަލުތަކެއް އަންނާނެތޯ ދެވަނަ ކަމަކަށް. އެހެންވީމަ، މި އިސްލާމިކް މިނިސްޓްރީން މި ފަންޑުތައް ބަލަހައްޓާ ބެލެހެއްޓުން ކޮންގޮތަކަށްތޯ ބަދަލުވެގެން ދާނީ؟ އަދި ދައުލަތުގެ މާލީ ނިޒާމަށް މީގެ ސަބަބުން ކޮންކަހަލަ ބަދަލުތަކެއްތޯ އަންނާނީ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ހަގީގަތުގަ އަނެއް މި ގާނޫނުގެ މުހިއްމުކަމުގެ ވާހަކަ ދެކެވިއްޖެ. ކިހިނެއްތޯ އޮންނާނީ އެކަމުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކުރެ ހިނގައްޖެ. މި އަޅުން މި ޕެނަލްއަށް ތައްޔާރުވާން ވެގެން ބެލި ބެލުމުގަ އަޅުންނަށް ފެނުނީ ޒަކާތަކީ ދައުލަތުގެ އާމްދަނީ އިތުރުކުރާ މެކެނިޒަމެއް ގޮތުގައި ނޫނޭ ދުނިޔޭގަ މި އޮތީކީ ބައްޓަން ކުރެވިފައި. އެ ސަބަބުން ސޯޝަލް މި ސެކިއުރިޓީ ނިޒާމެއް ގޮތުގައި އޮންނަ ނިޒާމެކޭ ޒަކާތުގެ ނިޒާމަކީ. ހަމަ މި ކަލެކްޓް ކުރެވޭ ރެވެނިއުއަކީ ދައުލަތުގެ ރެވެނިއު ގޮތުގަ ބެލޭނެ ގޮތަކަށް ނޫން އަޅުގަނޑަށް ފެނުނީކީއެއް. އެހެންމަ މީ ދައުލަތަށް މި އާމްދަނީ ހޯދައިގެން އެ ދައުލަތުގެ ބަޖެޓްގެ ތެރެއިން ހަރަދު ކުރާ އެއްޗެއް ގޮތަކަށް ނޫން އަޅުގަނޑަށް މި ސިފަ ކުރެވެނީކީ. އަދި މި ޒަކާތުގެ މަގްސަދަކީ ވެސް އެއީ ނޫން ކަންނޭ. އަދި މިއަދު މި ހެނދުނު ފެށިގެން މިދިޔަ މަޝްވަރާތަކުން ވެސް އަޅުގަނޑަށް މި ސިފަ ކުރެވުނީ އެގޮތަށް ހަމަ. އެހެންމަ މީކީ ތަފާތު ދެކަމެއް މި އިނގޭތޯ ސޯޝަލް ސެކިއުރިޓީ ނިޒާމެއް. ދެން އެހެންނަމަވެސް މީގެ ތެރެއިން މި ދައުލަތުގެ ބައިވަރު މުއައްސަސާތަކުގެ މިނިސްޓްރީތަކުގެ ބައިވަރު ފަންޑުތައް ވެސް އެބަ އޮވޭ. ދެން ގާނޫނު މި ނިމިގެން މި މިހާރު އޮތް ބިލް ގާނޫނަކަށް ވެގެން އައިމަ ކަންނޭ އެނގޭނެ ކިހިނެއްކަން މި ދައުލަތަށް މި ހުރި ފަންޑުތައް، މިސާލަކަށް ޒަކާތު ފަންޑު ހުރި ފަންޑުން މި ޑައިވާޓް ވެގެން ދާނެ ނުވަތަ ކޮންވާޓް މި ކޮށްގެން އެލޮކޭޓް ކުރެވިގެން ދާނެ. އެބައި އަންނާނީ އެހެން ލެވެލްއަކަށް ކަންނޭނގެ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަށް އިހަށްދުވަހު މި މިނިސްޓްރީގެ ފަރާތުން އެކި އެކި ފަންޑުތަކުގެ ރިވިއުއެއް އެބަ ހެދިން، ތަންކޮޅެއް ހައި ލެވެލް ރިވިއުއެއް ހެދިން. ހެދިއިރުގަ އެބަ ހުރޭ ވަރަށް ގިނަ ފަންޑުތަކަކުން ވަރަށް ގިނަ ހަރަދުތަކެއް ވެސް ކުރެވިފަ އެބަ ހުރޭ. ދެން ދިވެހިރާއްޖޭގެ އެކި އެކި މި މިނިސްޓްރީތައް އެބަ ހުރޭ އެކި އެކި ކަންކަމުގެ ހިތަށް. މިސާލަކަށް މި ހެލްތުގެ ކަންތައްތަކަށް، އެޑިއުކޭޝަން ކަންތައްތަކަށް، މި އަދި އެހެނިހެން ކަންކަމަށް މި އެބަ ހުރޭ މި ވުޒާރާތަކެއް ވެސް ހެދިފަ، އިންސްޓިޓިއުޝަންތަކެއް ވެސް ހެދިފަ. އަޅުގަނޑަށް ފެނުނީ އެކި ދިމަދިމާލުން ހަމަ އެއްކަމަކަށް ހަރަދު ކުރެވޭތަން އެބަ ހުއްޓޭ. މިސާލަކަށް އެޑިއުކޭޝަން، ހަޔަރ އެޑިއުކޭޝަންގެ ފަރާތުން ސްކޮލަރޝިޕް ދެއްވާ، ހަމަ އެގޮތަށް ޒަކާތު ފަންޑުން އެބަ ދެއްވާ. އެހެންމަ މި އެގޮތަށް ދެއްވާ ކަމެއްޖިއްޔާމު މި ދެން ކަނޑައަޅަން ޖެހޭނީ ދައުލަތުގެ ބަޖެޓަށް ޒަކާތު ފަންޑުން އެލޮކޭޓް ކުރެވިގެންދާނެ ކިހާ ވަރަކަށްތޯ އެއީ ކަންނޭ އަޅުގަނޑު ކުރަން ޖެހޭ ސުވާލަކީ. އެހެންނަމަވެސް މި ޒަކާތުގެ މި ހުންނަނީ މި ބަހާ އަށް ދާއިރާތަކެއް މި ކަނޑައެޅިފަ. އެހެން އޭގެ ތެރެއިން މިއަދުވެސް މަޝްވަރާ ކުރެވިގެން ދިޔަ ގޮތަށް އެލޮކޭޓް ކުރާނެ ގޮތެއް ކަނޑައަޅަން ޖެހޭނެ. އެ ނޭޝަނަލް ޑިވެލޮޕްމަންޓް ޕްރަޔޮރިޓީއަށް ބައްލަވައިގެން ދެން މި މަގާސިދު ޝަރީއާއަށް ބަލައިގެން ނުވަތަ ހެދިފަ ހުންނަ ފްރޭމްތަކަށް ބަލައިގެން އެކަން އަޅުގަނޑަށް ހީވަނީ މި ނިމިގެން ދާނެ ގޮތަކީ ނުވަތަ މި ކުރަންޖެހޭ ސުވާލަކީ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ހަމަ އަލީގެ ސުވާލު ރިޕީޓް ކޮށްލަން ބޭނުން. ދެން ގަވަނަންސް ސައިޑަކުން ވިސްނާ ކަމަށް ވަންޏާ މިފަދަ ގާނޫނެއް ޑްރާފްޓް ކުރެވި އާއްމުންނާ ހަމަޔަށް އަންނައިރު، އެ މަޖުބޫރީ ގޮތެއްގަ ބޭއްވުންތޯ ނުވަތަ ޗޮއިސްއެއްގެ ގޮތުގަ ބޭއްވުންތޯ ކިހިނެއްތޯ ގަވަނަންސް ސައިޑުން އޭތި ދެކެވަޑައިގަންނަވަނީ ޒައީމް؟ މި ފުރަތަމަ ކަމަކީ ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ދީނަކީ އިސްލާމް ދީން ކަމަށް ގާނޫނު އަސާސީގައި އޮތް ކަނޑައަޅުއްވާފަ. އެހެން އަޅުގަނޑަކަށް ހީއެއް ނުވޭ އުފެއްދަން ޖެހޭ ސުވާލެއްހެން ވެސް މީ އަޅުމެން އޮޕްޝަނަލްކޮށް ބާއްވާނެ ކަމެއްތޯ ނުވަތަ ނޫންތޯ. އެއީ މަޖުބޫރު ނުކުރާ ކަމެއް މާނައަކީ އޮޕްޝަނަލް. އޮޕްޝަނަލް ކަމަށް ވެއްޖިއްޔާ އަޅުމެންނަށް ދައުލަތުގެ ދީނުގަކީ އިސްލާމް ދީން ކަމަށް ބުނެފަ، އޮޕްޝަނެއް ދޭ ނިޒާމަކަށް ވާ ކަމަށް އަޅުމެންގެ ޕޮލިސީ އަޅުގަނޑަށް ހީވަނީ ނެތްކަން އެލައިންމެންޓް. އެހެން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މި މިސާލަކަށް އަބޫރަފާނުގެ ޒަމާނުގަ ވެސް ޒަކާތް ދެއްވަން ދެކޮޅު ހެއްދި މީހުން ދެކޮޅު ހެއްދީ ތިމަންނަމެންނަކީ ނަމާދު ކުރާ މީހުންނޭ. އެކަމަށް ތިމަންނަމެން ޒަކާތް ދިނުމަށް އިންކާރު ކުރަމޭ. އެހެން އެބޭފުޅުންނާ ހަނގުރާމަ ކުރައްވަން މި ލަޝްކަރެއް ފޮނުއްވި. އެހެންމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެހާވެސް މުހިއްމު ކަމެކޭ. އެހެންމަ އަޅުމެންނަށް އޮޕްޝަނަލަކަށް ދޫކޮށްލެވޭނެ އެއްޗެއް ނޫން. އެހެންނަމަވެސް، އަނެއް މި މީރާއެއް ކަންނޭނގެ ވަންނަ މިސާލަކަށް މިހާރު މި ޓެކްސޭޝަން ސިސްޓަމަކީ ވެސް މި އޭގެ ޒާތުގަ ވޮލަންޓްރީ އެލެމެންޓް ވެސް ހިމެނޭ ނިޒާމެއް ކަންނޭނގެ. އެއީ ވޮލަންޓްރީކޮށް އަމިއްލައަށް ޓެކްސޭޝަން ބަޔާންތައް ހުށަހަޅަނީ. ދެން މީރާއިން އޭގެ ފަހުން އޮޑިޓް ކޮށްގެން ބަލަނީ ރަނގަޅަށްތޯ މި ބަޔާންތައް ހުށަހެޅިފަ ހުރީ. އެހެންމަ އެ މި ކަލެކްޓް ކުރުމުގަ، މި ތިމަންނަމެންގެ ފައިނޭންޝް މިހާރު ބިލުގަސް އެބަހުރި ފައިނޭންޝަލްސް ތައްޔާރު ކުރައްފަ ހުށަހަޅަން ޖެހޭނެ ވާހަކަ ވަކި އުސޫލެއްގެ ތެރެއިން. އެހެންމަ ހުށަހަޅާ ހުށަހެޅުން އެ ރަނގަޅުތޯ ބެލިދާނެ ކަންނޭނގެ. އެހެންނަމަވެސް މީ އަޅުގަނޑަކަށް ނުފެނޭ މީ ވޮލަންޓްރީ ނިޒާމުގެ އެ ސުވާލަކީ އުފައްދަން ޖެހޭ ސުވާލެއް އަޅުން ނަޒަރުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑު މީރާގެ ފަރާތުން ޔޫސުފް ރިޒާއަށް ދަންނަވާލަން. މި އަޅު މި ނަގަނީ ތިން މީހަކު މުޖުތަމަޢުގެ ތެރޭގަ. އަޅުގަނޑަކީ ދީނީ އަޅުކަމަކަށް ވީތީ ގަވާއިދުން ޒަކާތް ދައްކާ މީހެއް. އިނގޭތޯ؟ ނަމްބަރ 1. ދެވަނަ މީހާ އަޅުގަނޑު ހަމައެކަނި ޓެކްސް ދައްކަނީ. އަޅުގަނޑު ޒަކާތެއް ނުދައްކާ. އެ ޒަކާތް ދެއްކީމަ ދެން އެ ހިސާބުން އަޅު މި ބަލަނީ އެ ހިސާބުން މާފުވެގެން ދިޔައީ ކަމަށް. ތިންވަނަ މީހާ އަޅުގަނޑު ޒަކާތް ވެސް ދައްކަން، ޓެކްސް ވެސް ދައްކަން. ސުވާލަކީ މިފަދަ ގާނޫނެއް އައިމާ، މި ނިޒާމުގެ ތެރެއިން ޓެކްސް ދައްކާ މީހާޔާ، ޒަކާތް އެކަނި ދައްކާ މީހާ، މިން އެއްވެސް އެއްޗެއް ނުދައްކާ މީހާޔާ، މި އެންމެންނަށް މިވަނީ ކިހިނެއްތޯ؟ ކޮބައިތޯ މިފަދަ ނިޒާމެއްގަ ޓެކްސް ދައްކާ މީހާޔާ، އޭނަގެ ޓެކްސާ ޒަކާތުގެ ތެރެއިން އުނިވެގެން ދާނެ މިންވަރަކާ، މީ ކިހިނެއްތޯ މިފަދަ ނިޒާމެއްގެ އެންމެ ރަނގަޅަށް މީތި ބައްޓަންވެފައި އޮންނައިރު އަޅުގަނޑުމެންނަށް އެ ފެނިގެން ދާނީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ޔޫސުފް، މީރާގެ ފަރާތުން. ހަގީގަތުގަ ޓެކްސް އަޅުގަނޑުމެން ޓެކުހުގެ ސިސްޓަމެއް ރާއްޖޭގަ ގާއިމްކޮށްގެން މި ކުރިއަށް ގެންދަނީ 2011 ވަނަ އަހަރުން ފެށިގެން، ގާނޫނުތަކެއްގެ ތެރެއިން އެއަށް ގާނޫނީ ބާރުތަކެއް ދީގެން ޓެކުހުގެ ނިޒާމެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާތާ 14 ވަރަކަށް އަހަރު ގާތްގަނޑަކަށް މިވީ. މީގަ އެންމެ މުހިއްމު ކަމެއް ގޮތަށް ފާހަގަކޮށްލަން މި ޖެހެނީ، ކީނޯޓްގަ ވެސް މި ފަނޑިޔާރު މުހައްމަދު އިބްރާހިމް ފާހަގަކުރައްވާފި. ޒަކާތަކީ އަޅުކަމެއް. އެހެންވީމަ، އެކަން ނުކޮށްފި ކަމަށް ވާނަމަ، އަދި އެ ގާނޫނެއް ނެތްކަމަށް ވިޔަސް، އެފަރާތަކަށް އެ އަޅުކަމެއް ދޫކޮށްލުމުން އެ ލިބޭ އަޒާބެއް ނޫނީ އެ އޮންނަ ކަމެއް އޮންނާނެ. އެހެންނަމަވެސް ގާނޫނެއް ފްރޭމްވޯކެއްގެ ތެރެއިން ޒަކާތް ނެގިގެން ދާ ކަމަށް ވާނަމަ، މި ދެބޭފުޅުން ވެސް ފާހަގަ ކުރެއްވި ގޮތަށް، އެ ތަންފީޒު ކުރުމަށްޓަކާ އެކަމަށް ހާއްސަ ވަކި އިދާރާއަކާ އެކީގަ އެކަން ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް އެ ތަންފީޒުކޮށް އަދި އެ ޒަކާތުގެ ގޮތުގަ ދައްކަން ޖެހޭ އަދަދު ހަމަޔަށް ހޯދުމަށް އިތުރަށް ފަސޭހަވެގެން އެބަދޭ. މިހާރު ވަރަށް ބޮޑަށް އިހުތިޔާރެއް ގޮތުގަ މި އޮންނަނީ ދައްކަން ބޭނުންވާ ފަރާތަކުން ދައްކަން ގޮތަށް، ނުދެއްކިޔަސް އެ އިތުރު ކަމެއް އެއާ ގުޅިގެން، ހާއްސަކޮށް ޓެކްސްތަކާ ތަފާތުކޮށް އިތުރު ފައިންނެއް ޖޫރިމަނާ އަންނަ ގޮތަކަށެއް ނޫން. ދެން މިހާރު މިއޮތް ޓެކްސް ސިސްޓަމާ ޒަކާތާ ހުރި ގުޅުމާ ބަލާލާއިރު، މިހާރުވެސް އާމްދަނީން ނެގޭ ޓެކްސް ނޫނީ ކުރިން ކަމަށްވާނަމަ، 2020 ވަނަ އަހަރުގެ ކުރިން ކަމަށްވާނަމަ، ބީޕީޓީ ނޫނީ ވިޔަފާރީގެ ފައިދާއިން ނެގޭ ޓެކްސް ކަމަށްވިޔަސް، ޒަކާތުގެ ގޮތުގަ އެފަރާތަކުން ދައްކާފަވާ އަދަދެއް، އެއީ ވިޔަފާރިއެއް ކަމަށްވިޔަސް ނޫނީ އަދި ފަރުދެއް ކަމަށްވިޔަސް، އެފަރާތުން މުދަލު ޒަކާތުގެ ގޮތުގަ ދައްކާފަވާ އަދަދެއް، ދައުލަތުގެ އިދާރާއަކަށް ދައްކާފަވާ އަދަދެއް ކަމުގަ ވާނަމަ، އެ އަދަދަކީ ހަމަ ވިޔަފާރީގެ އެހެނިހެން ހަރަދުތަކެކޭ އެއްގޮތަށް އެފަރާތެއްގެ ޓެކްސް ބިނާ ކުރެވޭ އާމްދަނީ ނޫނީ އެފަރާތަކުން ޓެކްސް ދައްކަން ޖެހޭ އަދަދު ހިސާބު ކުރުމުގަ އުނިކޮށްލެވޭ އަދަދެއް އެ ވިޔަފާރީގެ އެހެން ހަރަދުތަކެކޭ އެއްގޮތަށް. އާއްމު އުސޫލުން ހުރިހާ ޓެކްސް ސިސްޓަމްތަކުގަ ވެސް ހަރަދުގެ ގޮތުގަ މި ކެނޑެނީ ހަމައެކަނި އެ ވިޔަފާރީގެ އާމްދަނީ ހޯދުމަށް ހިނގާފަ ހުންނަ ހަރަދުތައް އެކަނި. އެހެންނަމަވެސް، ޓެކްސް ގާނޫނުގަ ހާއްސަކޮށް ބަޔާންކޮށްފަ އެބަވޭ، މުދަލު ޒަކާތް ދައުލަތުގެ އިދާރާއަކަށް ދައްކާފަވާ ކަމުގަ ވާނަމަ، އެ އަދަދަކީ ވިޔަފާރީގެ އެހެން ހަރަދުތަކޭ އެއްފަދައިން ހަމަ އުނިކޮށްލެވޭނެ ހަރަދެކޭ. އެހެން މިވަގުތު މައިގަނޑު ގޮތެއްގަ ޓެކްސް ނިޒާމުގެ ތެރެއިން ޒަކާތާ ހުރި ގުޅުމަކީ މިބުނި ޑިޑަކްޝަންސް ލިބިގެން ދިޔުން. ދެން އަޅުމެން ޑިޑަކްޝަންސް ދޭނީ މިހާރު މައިގަނޑު ގޮތެއްގަ މި އޮންނަނީ މިބުނި ހަރަދެއް ގޮތުގަ އުނިކޮށްލެވޭ ގޮތަށް އޮތުން. އެހެން ނަމަވެސް، ބައެއް އެހެން ތަންތަނުގަ އެބަހުރި މި ދައްކަންޖެހޭ ޓެކުހުގެ އަދަދުން ދައްކާފަވާ ޒަކާތުގެ އަދަދު އުނިކޮށްލެވޭ ގޮތަށް ވެސް. އެހެންވެސް މިވަގުތު ގާނޫނުގަ އޮތީ މި ކުރިން މި ފާހަގަކުރި ގޮތަށް. މި ކީނޯޓް ސްޕީކާގެ މި ވާހަކައިގަ ވަރަށް ބޮޑަށް އަލިއަޅުވާލި މި އެއް ބާސްކެޓަކަށް މިކަހަލަ އިސްލާމީ ޝަރީއަތާ ގުޅުން ހުރި ކަމެއް ނުލުން އެ ވަރަށް މުހިއްމު ކަމެކޭ. މާނައަކީ އެ ބޭންކިންގެ ގާނޫނު ކަންނޭނގެ ގެނައި މިސާލަކަށް. އެ ބޭންކިންގެ ގާނޫނުގެ ތެރެއިން އިސްލާމިކް ބޭންކަކާ ކޮންވެންޝަނަލް ބޭންކަކަށް. މި ތިބޭފުޅުން ގަބޫލުކުރައްވާ ގޮތުގަ މި ޓެކްސާ ބެހޭ ގާނޫނުގެ ބައެއްގެ ގޮތުގަ މި ޒަކާތުގެ ކަންތައްތައް އައުންތޯ ނުވަތަ ހަމަ ވަކި ގާނޫނެއްގެ ގޮތުގަ އައުންތޯ މީގެ އެންމެ ރަނގަޅު ޕްރެކްޓިސްއަކަށް ވާނީ؟ ތިބޭފުޅުންގެ ތި 11 ވަރަކަށް އަހަރު ދުވަހުގެ ތަޖުރިބާ، 15 އަހަރު ދޮއްތޯ؟ ވަރަކަށް އަހަރު ދުވަހުގެ ތަޖުރިބާގެ އަލީގަ ކިހިނެއްތޯ ތި އަދި ކީނޯޓް ސްޕީކަރ ދެއްވި މައުލޫމާތާ އަލީގަ؟ އަދި އައިޑިއަލީ އަޅުމެން މި ގާނޫނެއްގެ ތެރެއިން އަޅުމެން އުފައްދަން މިވަނީ ޒަކާތުގެ އިދާރާއެއް ނޫނީ ޒަކާތް ހައުސްއެއް އެހެން ގޮތަކަށް ބުނާނަމަ. އެހެންވީމަ މި މުޖުތަމަޢު ނޫނީ ރައްޔިތުން އިތުބާރު ކުރާ މުއައްސަސާއަކަށް، މުއައްސަސާއެއް ހެދުމަށްޓަކާ އިންޑިޕެންޑެންޓް ކަމާ އެކީގަ މަސައްކަތް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފަ އޮތުން އެއީ ވަކި ބަޔަކަށް ބަރޯސާ ނުވެ. އެގޮތަށް މަސައްކަތް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފަ އޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުމެންގެ އެކްސްޕީރިއެންސް، އަޅުމެންގެ ތަޖުރިބާއިން މި ފާހަގަކުރެވުނީ ފާއިތުވި 14 އަހަރު ތެރޭގަ. އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ މީރާގެ އެންމެ ބޮޑު އެއް ކާމިޔާބަކީ، ފާއިތުވި 14 އަހަރުގެ އެންމެ ބޮޑު އެއް ކާމިޔާބަކީ، އަޅުމެން އަތުގަ ހުރި ޓެކްސް ދައްކާ ފަރާތުގެ މައުލޫމާތު ރައްކާތެރިކަމާއެކު އަޅުމެންނަށް ބެލެހެއްޓިފަ ހުރި ހުރުން. އެހެން ފަރާތަކަށް، އެހެން ތިންވަނަ ފަރާތަކަށް އެ މައުލޫމާތު ނުގޮސް. މިކަހަލަ ދެ ނިޒާމެއް ނޫނީ ދެ އިދާރާއެއް އެކުވެގެން މި މަސްހުނި ވެއްޖެ ކަމަށް ވާނަމަ، އެއީ އަދި ޒަކާތް ދައްކާ ފަރާތުގެ މައުލޫމާތު ކަމަށް ވިޔަސް ނޫނީ ޓެކްސް ދައްކާ ފަރާތްތަކުގެ މައުލޫމާތު ކަމަށް ވިޔަސް، އެ ފަދަ މައުލޫމާތަށް ލީކުވުމުގެ ފުރުސަތު، އެ ރިސްކު ވަރަށް ހައި. އެހެންވީމަ ފުރިހަމަ ކަމާއެކީގަ ރައްޔިތުން އިތުބާރު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ފައިސާއާ ގުޅޭ ކަމެއްގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. އެހެންވީމަ ރައްޔިތުންގެ އިތުބާރު އެ މުއައްސަސާއަކާ މެދު އޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ފައިސާއާ ގުޅޭ މިކަހަލަ ކަމެއްގަ. އެހެންވީމަ އެ އިތުބާރު އެގޮތުގަ ދެމެހެއްޓޭނީ އަޅުމެން ގަބޫލު ކުރާ ގޮތުގަ އިންޑިޕެންޑެންޓްކޮށް ދެ އިދާރާ ހިންގައިގެން. ދެން އަދި އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ޒަކާތުގެ ގޮތުގަ މި ލިބޭ ފައިސާއެއް މި ބެހެނިވެރިންގެ ތެރޭގަ ހިމެނޭ އެ ނެގުމުގެ މަސައްކަތް ކުރާ މީހުން ވެސް. އެހެންވީމަ މިގޮތަށް މި ދެ މުއައްސަސާއެއް އެއްކޮށްގެން ނޫނީ އެހެން މުއައްސަސާއެއްގެ ބައެއްގެ ގޮތުގަ މިކަން ކުރާ ކަމަށް ވާނަމަ، އޭގެ ތެރެއިން ކިހާވަރެއްގެ ބައެއްތޯ އެ ބޭފުޅުންނަށް ކަނޑައަޅާނީ. މިކަހަލަ ވަރަށް ބައިވަރު ކޮމްޕްލިކޭޝަންސްތަކެއް، އުނދަގޫތަކެއް ދިމާވުމަކީ އެކަށީގެންވާ ކަމެއް، ތި ފާހަގަކުރެއްވި ގޮތަށް މިކަން ކުރިއަށް ގެންދާ ކަމަށް ވާނަމަ. މި އަޅުމެންނަށް ޕްރެޒެންޓޭޝަންގަ ފާހަގަވި މި ގާނޫނީ ނިޒާމެއް އައިސްގެން މި މޮޑެލްއަކަށް އަޅުމެން ދާ ކަމަށް ވަންޏާ، ކައުންސިލެއްތޯ، ބޯޑެއްތޯ، އަޅުމެންނަކަށް ނޭނގޭ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައި ކަމެއް. މި އަޅުގަނޑަށް ހީވަނީ އެ ކޮންމެ ކައުންސިލެއް ވިޔަސް ބޯޑެއް ކަމުގަ ވިޔަސް އެ އުފެދޭ ބޯޑެއް ކައުންސިލެއް މެނޭޖުކޮށް ބެލެހެއްޓުމުގެ ގާނޫނީ ޒިންމާތަކެއް ވެސް އެބައޮވޭ މިހާރު ދައުލަތުގެ މެކޭނިޒަމްގެ ތެރޭގަ. ސީއެމްޑީއޭގެ ދައުރު މިއޮތީ. ކޮބައިތޯ ތިބޭފުޅުންގެ ނަޒަރުގަ މި އެންމެ ރަނގަޅު މޮޑެލްއަކަށް ވާނެ ކޮންކަހަލަ ގޮތެއްތޯ؟ އަދި ތިބޭފުޅުންގެ ދައުރަކަށް މި ޝަރީއާ ވެސް ހިމެނޭ ކަމެއް ވީމަ، ދައުލަތުގެ މިފަދަ ކަމެއް މެނޭޖްކޮށް ބެލެހެއްޓުމުގަ ތިބޭފުޅުންގެ ދައުރަކަށް ވާނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ ފާތިމަތު އަބްދުﷲ ކަމާލްދީން. އިނގޭތޯ؟ މި ތި ސުވާލަށް ޖަވާބު އެރުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ މި އެގްޒާމްޕަލެއް ގޮތަށް ދަންނަވާލާނަން. އަޅުގަނޑު މިހާރުވެސް އަނެއް މި ސުޕަވައިޒް ކުރަމުން ގެންދާ ފަންޑެއް ދެއްތޯ ރާއްޖޭގަ ޕެންޝަން ފަންޑަކީ. ދެން ޕެންޝަން ފަންޑުގެ ސުޕަވައިޒަރީ ރޯލް ސީއެމްޑީއަށް މި އޮންނަނީ އެކަށައެޅިފަ. އެހެންވީމަ މި އަޅުގަނޑުމެން ތެރޭގަ މިއަދު ޑިސްކަސް ކުރެވިއްޖެ މި ޒަކާތް އެޑްމިނިސްޓަރ ކުރަން ވަކި މުއައްސަސާއެއް އަޅުގަނޑުމެން އުފައްދާނީތޯ، ކިހިނެއްތޯ އެންމެ ރަނގަޅު މޮޑެލްއަކަށް ވާނީ ދެއްތޯ؟ އެ ވަކި މުއައްސަސާއެއް އުފައްދައިގެން ކުރިއަށް ދާއިރުގަ މި އެ މުއައްސަސާގެ އެބަ އޮންނަންޖެހޭ ބޯޑެއް ދެއްތޯ؟ މި ޒަކާތް އެޑްމިނިސްޓަރ ކުރުމުގެ ޒިންމާޔާ މި ހަވާލުވެ ތިއްބަވާ ބޯޑެއް އެބަ އޮންނަންޖެހޭ. އެހެންވީމަ އެ ބޯޑުގެ މި ކަންކަން ބެލެހެއްޓުމުގެ ރޯލު އަސްލުގަ މި ސީއެމްޑީއޭ ކަހަލަ މުއައްސަސާއަކަށް އަދާ ކުރެވިދާނެ. އިނގޭތޯ އެ ހަމަ ޕެންޝަން އެކްސްޕީރިއެންސް މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް މި އޮންނަނީ ޕެންޝަން ސުޕަވިޝަންގެ މި ޒިންމާ އެކަށައެޅިފަ ޕެންޝަން ގާނޫނުގެ ދަށުން. އެހެންވީމަ އެކަހަލަ ސިމިލަރ މޮޑެލްއަކަށް އަޅުގަނޑުމެންނަށް ވޯކް ކުރެވިދާނެ. އެއީ ރާއްޖޭގަ މިހާރު ޓެސްޓެޑް ވެސް މޮޑެލްއެއް. އެހެން ކަމުގަ ވާތީ އަޅުގަނޑު ހަމަ އެކަން ފާހަގަކޮށްލަން ބޭނުންވީ އިނގޭތޯ. ދެން ސީއެމްޑީއަކީ ރެގިއުލޭޓަރީ ބޮޑީއެއް. މި ރާއްޖޭގެ މި މާލީ ސެކިއުރިޓީޒާ ބެހޭ ގާނޫނުގެ ދަށުން އިންވެސްޓްމަންޓް ފަންޑްތައް ރެގިއުލޭޓް ކުރުމުގެ ޒިންމާ އޮންނަނީ ސީއެމްޑީއަށް އެކަށައެޅިފަ. ދެން ހަމަ މި އެހެންވީމަ އަޅުގަނޑުމެން މި މިހާރު ކްރިއޭޓް ކޮށްފަ މިއޮތް ފްރޭމްވޯކެއް ތެރޭގަ މި ހިމެނޭނެ މި ފަންޑް މެނޭޖަރުން މި ލައިސަންސް ދިނުމާ ފަންޑް މެނޭޖަރުން ރެގިއުލޭޓް ކުރުމުގެ މި ފްރޭމްވޯކް ވެސް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މިހާރު މި ޒަކާތް ފަންޑާ ގުޅިގެން އެންމެ ބޮޑަށް މި ދެކެވޭ ވާހަކަޔަކީ، ގެނެވޭ ރިފޯމްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު ކަމަކަށް މި އަލިއަޅުވާލެވެނީ އިންވެސްޓް ކުރެވިގެން ހިނގޭ ސަރޕްލަސް ފަންޑްސް އިންވެސްޓް ކުރެވޭނެ މެކޭނިޒަމްއެއް ދެއްތޯ އަޅުގަނޑުމެން ތައާރަފް ކުރުން. އެހެންވީމަ މި އަޅުގަނޑު ދެން އަނެއް އަޅުގަނޑުމެން ކޮށްފަ ހުރި ރިސާޗްގެ އަލީގަ މި ބެސްޓް ޕްރެކްޓިސްއަށް ބަލާއިރުގަ ހަމަ މި އިންޑިޕެންޑެންޓް ރެގިއުލޭޓަރީ ބޮޑީއަކުން ޕްރޮވައިޑް ކޮށްދޭ، ފޯރުކޮށްދޭ ވަސީލަތެއްގެ ތެރެއިން އިންވެސްޓް ކުރުމަކީ ބެސްޓް ޕްރެކްޓިސް ކަމަށް މި އޮންނަނީ. ދެއްތޯ އެހެންވީމަ މި ޒަކާތް ފަންޑްގެ މި ސަރޕްލަސް ފަންޑް އިންވެސްޓް ކުރުމަށް ހުޅުވާލެވޭ އިރުގަ މި ކެޕިޓަލް މާކެޓްގަ މި އޮންނަ ފަދަ މި ރެގިއުލޭޓް ކުރެވިގެން ހިނގޭ ނިޒާމެއްގެ ތެރެއިން އިންވެސްޓް ކުރުން، މި އެ ގާނޫނު ތެރެއިން އެ ކޮންސެޕްޓް އިންކްލޫޑް ކުރުމަކީ ރަނގަޅު ކަމެއް ގޮތަށް އަޅުގަނޑުމެންނަށް ފެނޭ އިނގޭތޯ. މިއަދު ހެނދުނު މި ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ޑޮކްޓަރ އަލީ ޒާހިރު ވިދާޅުވީ، ފަންޑުތައް ރަނގަޅަށް މެނޭޖް ކުރެވޭ ކަމަށްވަންޏާ މި ރައްޔިތުންގެ އިތުބާރު ލިބި، ފަގީރުންގެ އަދަދު މަދުކުރުމަށް އެ ދޮރަކަށް ވާނެ. ދެން ހަމަ ދެންމެގެ ޕްރެޒެންޓޭޝަންގަވެސް ވަރަށް ބޮޑަށް ޓްރާންސްޕޭރެންސީ، އެކައުންޓެބިލިޓީ މި ހުރިހާ ވާހަކަތަކެއް އަތުވެއްޖެ. އަޅުގަނޑު ހީވަނީ މި ހަމަ އެއްކަލަ ފަންޑުތަކުގެ ދެފުށް ފެނުން އާންމު ރައްޔިތުންނާ ހަމަޔަށް އެއީ ކިހިނެއްތޯ ހިނގަނީ މި ހުރިހާ ކަމެއް. ކިހިނެއްތޯ ތިބޭފުޅުންގެ ނަޒަރުގަ މި ތި ވިދާޅުވި ގޮތަށް އުފެއްދޭ ފަންޑުތަކަކީ ކިހާ ބޮޑަށް ރައްޔިތުންނަށް ދެފުށް ފެންނަ ފަންޑުތަކެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ އިތުބާރު ހޯދިދާނެތޯ؟ މި ފަންޑްތައް އިންވެސްޓް ކުރެވޭ އެއް މޮޑެލް ދެއްތޯ މި އެސެޓް މެނޭޖަރުން މެދުވެރިކޮށް އިންވެސްޓް ކުރުން. އެހެންވީމަ މި އެސެޓް މެނޭޖަރުންނަކީ އަޅުގަނޑުމެން ރެގިއުލޭޓަރީ އޮތޯރިޓީއަކުން ރެގިއުލޭޓް ކުރާ ފަރާތްތަކަކަށް މި ވާންޖެހެނީ. ރެގިއުލޭޝަންގެ ތެރޭގަ އެބައޮވޭ އެ ޓްރާންސްޕޭރެންސީއާ އެ އަނެއް ގަވަނަންސްގެ ހަރުދަނާ މި އުސޫލުތަކުގެ ތެރެއިން ހިނގޭނެ ގޮތަކަށް ރެގިއުލޭޝަންތައް ބައްޓަން ކުރެވިފަ މި އޮންނަނީ. އެހެންވީމަ މި އާންމުންގެ މި ކޮންފިޑެންސް ލިބޭނެ ގޮތަށް އަޅުންމެންނަށް ބައްޓަން ކުރެވިދާނެ ޒަކާތުގެ މި ފަންޑް އިންވެސްޓް ކުރުމުގެ ކަންކަން އިނގޭތޯ. މި އަޅުމެން ދެން މިސާލަކަށް ގާނޫނެއް ހެދީ، ގާނޫނެއް ހެދުމަކުން އަދި އަޅުމެންނަކަށް ނިންމާލެވޭކަށް ނެތް. މީގެ ދަށަށް އެބަޖެހޭ ބައިވަރު ގަވާއިދުތަކާ އުސޫލުތަކާ ދެން ވާންވީ ގޮތްވެސް ހަމަ ވަރަށް ސާފުކޮށް އެނގޭ. މި އުސްތާޒް އަލީ އަޅުން ހިތަށް އަރާ ދަންނަވާލަން. ގާނޫނަކާ އެކީގަ ކޮންކަހަލަ ގަވާއިދުތަކެއް ނުވަތަ ކޮންކަހަލަ އުސޫލުތަކެއް އާންމުންނާ ހަމަޔަށް މީގެން އަންނަން ޖެހޭނެތޯ؟ އަޅުމެން މިފަދަ ކޮންފަރެންސެއް ބޭއްވުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ އެ ހުރިހާ ކަމަކަށްވެސް އަޅުގަނޑުމެންގެ ހިޔާލުތައް އެބަ ދާންޖެހޭ އެއަށްވުރެ ދުރަށް. އެހެންވީމާ، މިސާލަކަށް ގާނޫނަކާ އެކީގަ ކޮންކަހަލަ ގަވާއިދުތަކާ ކޮންކަހަލަ އުސޫލުތަކެއް މިފަދަ ޝަރީއަތާ ގުޅުން ހުރި ކަމެއް އަޅުގަނޑުމެންގެ ތެރެއަށް ބަދަލުވެގެން އަންނައިރުގަ އަންނަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ޝުކުރިއްޔާ. ތި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑަށް ދެންނެވޭނީ މި ދެ ގޮތަކަށް އެބަ ޖެހޭ އަޅުމެން ވިސްނަން. މިހާރު އެއްކަމަކީ އަޅުމެން ގާނޫނެއް ހަދައިފަ، އިސްލާމީ އުސޫލުތަކެއް ގާނޫނަކަށް ތިރިކޮށްފަ ލިޔެގެން ރައްޔިތުން މަޖިލީހުން ފާސްކުރަން އުޅޭއިރުގަ އަޅުމެން އެ އާއްމު އުސޫލަކީ ގާނޫނެއްގަ އަޅުމެން މާގިނަ ތަފްސީލްތަކެއް ނުލިޔާނެ. އޭގެ އަސާސީ އުސޫލުތަކާ އެންމެ ޖައުހަރީ ސިފަތައް އެކުލެވިގެންވާ ގޮތެއްގެ މަތިން ގާނޫނު ބައްޓަން މި ކުރަނީ. ބައްޓަން ކުރުމަށްފަހުގަ ގާނޫނު ހިންގުމަށްޓަކާ ހަދަންޖެހޭ ގަވާއިދުތަކާ އެނޫންވެސް އުސޫލުތައް އެ ގާނޫނު ތަންފީޒުކުރާ އިދާރާގެ ފަރާތުން ހެދުމަށް މި ދޫކޮށްލަނީ. އެހެންނަމަވެސް އާއްމުކޮށް އަޅުމެން އަބަދުވެސް ބަލަން މި ކިހާ މިންވަރަކަށްތޯ މި ގަވާއިދަށް ކަންކަން ދޫކޮށްލާނީ. މިސާލަކަށް މި ޒަކާތުގެ މިސާލު ނަގާ ކަމުގަ ވަނީނަމަ އަޅުމެންނަށް ހަމަ މިހާރު ވަރަށް ކަނޑައެޅިގެން ޤަޠުޢީކޮށް އެއްވެސް ޚިލާފެއް ނުވާ ކަންތައްތައް އެބަހުރި ޒަކާތުގަ. އެހެންނަމަވެސް އޭގެ ތެރެއިން އެބަހުރި ހަމަ ވަރަށް ބޮޑެތި ޚިލާފްތައް ހުރި ކަންތައްތަކާ، ވަރަށް ކުދިކުދި ޚިލާފްތައް ހުރި ކަންތައްތައް. ޚާއްޞަ ގޮތެއްގަ ޒަކާތް ބެހޭ ދާނެ މީހުންނާ ނިޞާބު ކަނޑައެޅުމާ، މިންވަރު ކަނޑައެޅުމާ، މި ކަންތައްތަކުގަ ވެސް ތަފްސީލްތަކުގަ ހަމަ ވަރަށް ގިނަ ޚިލާފްތަކާ އެކި އެކި ރައުޔުތައް އެބަހުރި. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ އަޅުމެން މި ވަކި މިންވަރަކަށް ވަކި ޚިލާފެއް އޮތް ވަކި މައްސަލައެއްގަ އެކަމުގަ ދައުލަތުގެ ފަރާތުން ނަގާ ސްޓޭންޑް ނެގުމަށް ފަހުގަ އެ ގާނޫނުގަ ލިޔާނީތޯ ނޫނީ އެކަން އަނެއްކާވެސް ގަވާއިދަށް ދޫކޮށްލާނީތޯ، އެއީވެސް އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭ ކަމެއް. ގަވާއިދަށް ދޫކޮށްލާފި ކަމަށްވާނަމަ، އެއްގޮތަކުން އެ ވަރަށް ބޮޑަށް ފްލުއިޑިޓީއެއް ލިބިގެން އެބަ ދޭ ތަންފީޒުކުރާ އިދާރާއަށް އެ ހާލަތު ބަދަލުވާ ބަދަލުވުމާ އެއްކޮށް ގަވާއިދު ބަދަލުކޮށްގެން ކުރިއަށް ގެންދަން. އަނެއްކޮޅުން އޭގެ ނެގެޓިވިޓީއެއް ވެސް އެބައާދޭ، މާ ގިނައިން ބަދަލުކުރުމުގެ ފުރުސަތު ވެސް އެބަ ލިބިދޭ. އެހެންވީމަ، ހަގީގަތުގައި އެ ކޮންމެ މައްސަލައެއް ވަކިން ބަލާފަ، ގާނޫނުގަ ހިމަނާނީ ކިހާ މިންވަރަކަށްތޯޔާ، ގަވާއިދަށް ދޫކޮށްލާނީ ކިހާ މިންވަރަކަށްތޯ، މީ އަޅުމެން ހަމަ ޒަކާތުގެ ބިލެއް އެކަންޏެއް ނޫން، ކޮންމެ ކަހަލަ ގާނޫނެއް ހަދާއިރު ވެސް އަޅުމެން އާއްމުކޮށް ހަމަ ދިރާސާތަކެއް ކުރެވިގެން ނިންމާ ނިންމުންތަކެއް އެއީ. ހަގީގަތުގަ ޒަކާތަށް ބަލާކަމަށް ވާނަމަ ހަމަ ގިނަވާނީ ގަވާއިދަށް ދޫކޮށްލަން ޖެހޭ ބައިތައް. އެ ވަރަށް ތަފްސީލީ އުސޫލުތަކެއް ކޮންމެ ކަމެއްގަ އެބަ، ކޮންމެ ބެހެނިވެރިއެއްގެ ކަށްވެސް ހަމަ އަޅަންހެން ދަންނަވަންޏާމު މި އަށް ފަރުއަށްވެސް ހަމަ ވަކި ގަވާއިދުތަކެއް، ވަކި އުސޫލުތަކެއް، އެ ބެހެނިވެރިއެއްގަ ޝަރުތު ހަމަވާނެ މި މިންގަނޑުތަކާ މި ކަންކަމަކީ ހަމަ ވަރަށް ޑީޓެއިލްކޮށް ގަވާއިދެއްގަ ލިޔެގެން މެނުވީ ތަންފީޒު ކުރެވޭނެ ކަންކަމެއް ނޫން. އެ ހުރިހާ ކަމެއް ގާނޫނުގަ ލިޔަން ވެއްޖެނަމަ ހަމަ ވަރަށް ދިގު ގާނޫނަކަށް ވެގެން ދާނެ. އެހެންމަ ހަގީގަތުގަ އަޅުމެން ސިޔާސީ ގޮތުން ނޫނީ ޕޮލިޓިކަލް ޑިސިޝަންތަކެއް ނަގަން ޖެހޭނެ ކިހާ މިންވަރަކަށްތޯ އަޅުމެން މި ގާނޫނުގަ މިކަން ލިޔެ ކޮންމެސް ވަރެއްގެ ރިޖިޑިޓީއަކަށް ދާނީތޯ ނޫނީ ފްލުއިޑިޓީ ސިސްޓަމަކަށް ތޯ އަޅުމެން ދާނީ. ޝުކުރިއްޔާ. ދެންމެ މި ކީނޯޓް ސްޕީކާސް ހަމަ ތި ގޮތަށް ކަންނޭނގެ އަޅުމެންނަށް އެ އިރުޝާދު ދެއްވީ. އަޅުގަނޑުމެން ގާނޫނަކުން ކަނޑައަޅާށޭ އަޅުގަނޑުމެން ބޭނުންވާ އަސާސީ ކަންތައްތަކެއް. އެ ޝަރީއަތުގަ މިހުރި އަޅުގަނޑުމެންނަށް ލާޒިމްކޮށްފަހުރި ކަންތައްތައް އަޅުމެންނަށް ހާސިލު ކުރެވޭ މިންވަރަކަށް. ދެން އެއާއެކީގަ އަޅުގަނޑުމެންގެ އާދަ ކާދަޔާ މި އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 40 އަހަރު މި ޕްރެކްޓިސް ކުރުމުގެ މައްޗަށް އަޅުގަނޑުމެން ދެން ކިހިނެއްތޯ އިދާރީ ގޮތުން މި ކަންތައްތައް. މި އުސްތާޛް ޒައީމް އަޅުން ހިތަށް އަރާ މި އާއްމުކޮށް މި ކޮންމެހެން ޒަކާތު ފަންޑެއް ނޫން، ކޮންމެ ފަންޑެއް ވިޔަސް އަދި ދައުލަތުން މި ފަންޑްރައިޒިން އިވެންޓެއް ބާއްވައިގެން ލާރިއެއް ނެގިޔަސް އެ ފަންޑަށް ވާގޮތް އެންމެ މުހިންމީ ރައްޔިތުންނަށް. އޭތި އޮޑިޓްކޮށް ބެލެހެއްޓުން، ވާނުވާ އެނގުން. އެހެންވީމަ މިފަދަ މިނިވަން މުއައްސަސާއެއްގެ ގޮތުގަ މިތަން އުފެދިގެން ދާއިރުގަ މިތާނގެ މި ފަންޑުތަކާ ފައިސާތައް ގަވާއިދުން އޮޑިޓް ކުރެވި، އޭގެ އެ އޮޑިޓުގެ ނަތީޖާ ރައްޔިތުންނަށް ފެނި ފަންޑުތަކަށް ވާ ގޮތް އެނގުން މީ ކިހާ މުހިއްމު ކަމަކަށް ވާނެތޯ؟ އަދި ދައުލަތުގެ ތެރެއިން މިފަދަ ކަމެއް ކުރާކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ކޮން ގޮތަކަށްތޯ އެންމެ ރަނގަޅު ވާނީ އޮޑިޓްގެ ހަމަ ތަޖުރިބާކާރެއްގެ ހައިސިއްޔަތުން؟ އާއްމުގޮތެއްގަ މި ހެދިފަ ހުންނަ ގާނޫނުތަކުގަ ހުރޭ މި ދެވައްތަރެއްގެ އޮޑިޓެއް މި ހުންނަނީ ކެޓަގަރައިޒް ކުރާ ކަމަށް ވެއްޖިއްޔާ. މި ހުންނަނީ އިންޓާނަލް އޮޑިޓާ އެކްސްޓާނަލް އޮޑިޓް. ދެން މި އެކްސްޓާނަލް އޮޑިޓަކީ އަހަރަކު އެއްފަހަރު ހެދޭ އޮޑިޓެއް. އެއީ މައިގަނޑު ގޮތެއްގަ އޭގެ މަޤްޞަދަކީ މާލީ ހިސާބަކަށް އެ އޮޕީނިއަންއެއް ހޯދުން. މިސާލަކަށް އޮޑިޓާ ޖެނެރަލް އޮފީހުގެ ފަރާތުން ދައުލަތުގެ އިދާރާތައް މި އޮޑިޓް ކުރަނީ. އެހެންވީމަ އެ ތައްޔާރު ކުރެވޭ ކަލެކްޝަންސް، ޕޭމެންޓްސްއާ ގުޅޭ ނުވަތަ ޒަކާތު ހައުސްއަށް ހޯދިފަ ހުރި އެސެޓް މިސާލަކަށް ނުވަތަ ލައިބިލިޓީސް އެ އެއްޗިހީގެ މައްޗަށް ބިނާކޮށް ހެދިފަ ހުންނަ މާލީ ބަޔާނަކަށް އޮޕީނިއަންއެއް ހޯދައި އަހަރަކު އެއްފަހަރު ކުރާ ކަމެއް. ދެން މި އޮންނަނީ އިންޓާނަލް އޮޑިޓެއް މި ހެދެނީ. އިންޓާނަލް އޮޑިޓެއް މި ހެދެނީ މި ރެގިއުލާކޮށް މި އޮންނަ އެނުއަލް ވޯކް ޕްލޭނިން ހެދިގެން. އެހެންނަމަވެސް އިންޓާނަލް އޮޑިޓެއް ރެގިއުލޭޓް ކުރެވޭނީ، އިންޓާނަލްކޮށް ރެގިއުލޭޓް ކުރެވޭނީ އޮޑިޓް ކޮމިޓީއެއް އޮވެގެން. އެހެންވީމަ އޮޑިޓް ކޮމިޓީ މި ހެދެނީ އެ އޮންނަ ބޯޑެއް، މި މިސާލަކަށް ތަނެއް ހިންގަން އޮތީ ބޯޑެއް ވިޔަސް ކޮމިޓީއެއް ކަމުގަ ވިޔަސް، އެ ބޯޑުގެ ތެރެއިން ނުވަތަ ކޮމިޓީގެ ތެރެއިން ނެގޭ ކުޑަ ސަބް ކޮމިޓީއެއްގެ ގޮތުގަ މި އޮންނަނީ އޮޑިޓް ކޮމިޓީ. އެހެންވީމަ އެ ކޮމްޕޯނެންޓް އޮވެގެން އޮޑިޓް ޔުނިޓެއް ރެގިއުލޭޓް ކުރެވޭނެ ނުވަތަ އޯވަސައިޓް ރޯލް ކުރެވޭނެ، ކުޅެވޭނެ. ދެން އެ ކޮމިޓީގެ ދަށުން މި އޮންނަނީ އޮޑިޓް ޔުނިޓެއް އުފައްދާފަ. އެހެންވީމަ އެގޮތަށް އެކަންތައް ކުރެވިގެން އަޅުމެންނަށް އެ ފަންޑުތައް ރަނގަޅަށް މި ހިނގާތޯ ބެލެހެއްޓޭނެ. އެހެންނަމަވެސް އެޔަށް އެންމެ މުހިންމުވަނީ އުސްތާޛް އަލީވެސް ވިދާޅުވިހެން މި އުސޫލުތައް އެ ކޮންމެ ގޮތެއް އޮޑިޓް ކުރެވޭނީ އުސޫލުތަކަކަށް ބަލާފަ، އެ ކްރައިޓީރިއާއަކީ އެ އުސޫލުތަކު ހުރި އެއްޗެއް އެގޮތަށް ތަންފީޒު ކުރެވިފަތޯ ހުރީ، ޔާ މި ފުށުއަރަނީ ކޮންތަންތަންތޯ މި އޮޑިޓްގަ ބަލާފަ މި މެނޭޖްމަންޓަށް މި ރިޕޯޓް ކޮށްދޭ ބައެއް މި އޮޑިޓުންގެ ޒިންމާއަކީ. އެހެންވީމަ އެކަންތައްތައް ކުރެވޭނީ މިދަންނަވާ ނިޒާމް އޭގެ ތެރޭގަ ހިމެނިގެން. ދެން މި އޮންނަނީ އެކައުންޓިން ސިސްޓަމް. މި ޖަސްޓިސްގެ ވާހަކަފުޅުގަސް ޕްރެޒެންޓޭޝަންސް ފާހަގަކުރައްވައިފި މި ސޮފްޓްވެއާތަކާ އެއްޗެހި ހުންނަން ވާނެ ވާހަކަ، ޓްރާންސްޕޭރެންސީ ހުންނަން ވާނެ ވާހަކަ. އެހެންވީމަ އެކަންތައްތައް ކުރެވޭނީ ރަނގަޅު ސިސްޓަމެއް އޮވެގެން. ދެން އެ ފުޅާވެގެން ދާ ވަރަކަށް އެނގޭނެ ކިހާ ވަރެއްގެ އެކައުންޓިން ސިސްޓަމެއްކަން ބޭނުންވަނީ. ފަށައިގަންނައިރު ކުޑަ ސިސްޓަމަކަސް ވެދާނެ، އަމިއްލައިން ހަދާ ސިސްޓަމަކަސް ވެދާނެ، ނުވަތަ ގަންނަ ސިސްޓަމަކަސް ވެދާނެ. އެހެންނަމަވެސް މި އެތަނެއް ފުޅާވެގެން ކުރިއަރަމުން އަންނަ ވަރަކަށް އެނގޭނެ އެތަނަށް ބޭނުންވާނެ ސިސްޓަމެއް. ކުއްލިއަކަށް ދަންނަވާކަށް ނޭނގޭނެ ކޮން ސިސްޓަމެއްކަން ބޭނުންވަނީ. އެހެން ނަމަވެސް މިފަދަ މުއައްސަސާއެއް އުފެދިގެން ދާއިރުގަ އިންޓާނަލީ އެކަން ކުރެވޭނެ މެކޭނިޒަމެއް އޮތުން ވަރަށް މުހިއްމޭ. އާދެ، ވަރަށް މުހިއްމުވާނެ. އެހެންވީމަ މި އުފައްދާއިރުގަ އެންމެ ފުރަތަމަ ކަމުގަސް ކަނޑައަޅަންވާނެ ކޮން ނިޒާމެއްތޯ ތި ތިމަންނަމެން ފައިނޭންޝަލް ގެންނާނެ. މިހާރު ވަރަށް ގިނަ ސޮފްޓްވެއާތައް ވެސް އެބަ ހުރޭ. އިންޓާނަލީ ޑިވެލޮޕް ކުރާކަމަށް ވެއްޖެއްޔާ ޗެލެންޖެސްތައް ވެސް އެބަ ހުރޭ. ބައެއް ފަހަރަށް މި ޑިވެލޮޕް ކުރަން ގެންނަ ޓީމު މާދަމާ ބަދަލުވެދާނެ. އެތަނުގަ ނުތިބެދާނެ. އެހެން ވެއްޖެއްޔާ ދެން އަނެއްކާ އޮންނާނީ އެ ސިސްޓަމް ރަނގަޅުވެސް ނުކުރެވިފަ. އެހެންވީމަ އިންޓާނަލީ ސިސްޓަމެއް ގަންނާނީތޯ، މި އުފައްދާނީތޯ ނުވަތަ ބޭރުން ސިސްޓަމެއް ތިމަންނަމެން ގަންނާނީތޯ، އެވެސް ނަގަން ޖެހޭ ޑިސިޝަންސްތަކެއް. ދެން ހަމަ އެއާއެއްކޮށް މި ގަވާއިދުން ރިޕޯޓްތައް ތައްޔާރު ކުރެވުން. މި މަހަކު އެއްފަހަރު ތައްޔާރު ކުރަން ޖެހޭ ރިޕޯޓްތައް ތައްޔާރު ކުރެވުން، އަދި ހަމަ އެގޮތަށް މި ތިން މަހުން އެއް މަހުން ނުވަތަ ކުއާޓަރލީ ރިޕޯޓްތައް ތައްޔާރު ކުރެވުން. އޭރަށް މި ރަނގަޅަށް ހިނގާނެ. މި އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް ފެނޭ މި ބައެއް މުއައްސަސާތަކުގަ މި އެއް މަސް ނިމިގެން، ދެ މަސް ނިމިގެން ނުވަތަ އަހަރު ނިމޭއިރުވެސް އެ އަހަރުގެ ފައިނޭންޝަލްސް ނުނިމޭ. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތަށް ނުވާ ގޮތަކަށް ހެދީމަ އިތުބާރު ލިބިގެން ދާނީ، ރަނގަޅަށް އެކައުންޓަބަލް ކުރެވޭނެ. މި އަޅުމެންގެ ތެރޭގަ މިވަގުތު މިއާ އެންމެ ގުޅުންހުރި ގާނޫނަކަށް މިއޮތީ ޓެކްސްގެ ގާނޫނު. ޓެކްސްގެ ގާނޫނަށް އަޅުމެން ބަލާލާފި ކަމަށް ވަންޏާ ޓެކްސް ދައްކާށާ ބަޔާން ހުށަހަޅާށާ މި ހުރިހާ ކަމަށް ވަރަށް ތަފްސީލުކޮށް އެބަހުރި މި ޑެޑްލައިންތަކާ އެއްޗިހި ދީފަ. ހަމަ އެއާ ވިދިގެން އެބައާދޭ އެ ޑެޑްލައިންތަކަށް އަމަލު ނުކުރީމަ ދެންވާނެ ގޮތްވެސް ހަމަ އެ ގާނޫނުގެ ތެރެއިން އަދަބާ އެ ފިޔަވަޅުތަކެއް އެޅިގެން އެބަދޭ. ކިހިނެއްތޯ ތިބޭފުޅުން ދެކިވަޑައިގަންނަވާ ގޮތުގަ މިފަދަ ކަމެއް އަޅުގަނޑުމެން ގާނޫނެއްގަ ލިޔެވިގެން ދާއިރުގަ އެންމެ ރަނގަޅުވާނެ ގޮތަކީ މިފަދަ ޝަރުއީ ކަމެއްގެ ވީމަ ހައްތާވެސް މި ސުވާލު އުފެދެނީ. އެ ބައެއް މީހުންނަށް އެ އިޚްތިޔާރީ ކަމެއްގެ ގޮތުގަ ކުރިން ވެސް ދެންނެވި ގޮތަށް އުސްތާޒް އަލީވެސް ފާހަގަކޮށްފި މި އިޚްތިޔާރީ ގޮތުން ބޭއްވުން އޭގެސް އެބަހުއްޓޭ މީގަ ފައިދާތަކެއް. އެހެން ވެއްޖެއްޔާ ކިހިނެއްތޯ ވަނީ ގާނޫނެއްގަ މިފަދަ ކުށާ އަދަބުތައް އަޅުމެން ބަޔާން ކުރުމުގަ ތިބޭފުޅުންގެ ޕްރެކްޓިސްއަކީ؟ އަދި މި ޒަކާތާ ގުޅިގެން މި ހެދޭ ގާނޫނު ވެގެންދާނެ ވަރަށް ތަފާތު ގާނޫނަކަށް. އެއީ ދީނީ އަޅުކަމަކާ ގުޅިގެން އެކަން ކުރާނެ ނޫނީ އެކަން ކުރުން ލާޒިމްކޮށް، އަދި ނުކޮށްފި ކަމަށް ވާނަމަ އަދަބުތަކެއް ވެސް އޭގެ ހިމަނައިގެން އަޅުމެން ހަދާ ގާނޫނަކަށް ވެގެން ދާނެތީވެ. އަދި އޭގެ އިތުރުން މި އަޅުމެންގެ ރާއްޖޭގަ ވެސް ޒަކާތް ނެގުމާ ބެހުމާ މިކަމުގެ އޮވޭ ވަރަށް ހަމަ ދިގު މާޒީއެއް. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ރިއާޔަތްކޮށް ހެދިގެން ދާން ޖެހޭނެ ގާނޫނަކަށް މި ގާނޫނު ވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވެނީ. ދެން ގާނޫނެއްގެ އަދަބުތައް ހިމަނާ ކަމަށް ވާނަމަ ވަރަށް ސާފުކޮށް އެއީ ކޮން ކަމަކާ، ކޮން ކުށްތަކަކާ ގުޅިގެން ދޭނެ އަދަބުތަކެއް ކަން އެ މިންވަރަށް ގާނޫނުގަ އެބަ ހިމެނުން އެ ވަރަށް މުހިންމު ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މި ފާހަގަކޮށްފި މި ގަވާއިދަށް ދޫކޮށްލާނީ ކޮން ބައިތަކެއްތޯ، އެ ވާހަކަވެސް ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ދެކެވިއްޖެ. އެހެންނަމަވެސް މި އެއްވެސް ކުށަކާ ގުޅިގެން އަދަބެއް ދޭ ކަމަށް ވާނަމަ އެއީ ކޮން ކުށެއްކަން ސާފުކޮށް އަދި އެ ކުށަށް ކަނޑައެޅިފައިވާ އަދަބަކީ ކޮބައިކަން ސާފުކޮށް ގާނޫނުގަ ހިމެނުން އެއީ މުހިންމު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އަޅުގަނޑު ތި ހިސާބުން ކުޑަކޮށް މި އެއްބައި ބޭފުޅުންގެ ފަހަރެއްގަ ހަމަ ހިޔާލަކަށް ވެދާނެ. ގާނޫނެއްގަ ލިޔެގެން މި އިސްލާމް ދީނުގެ ފަސް ރުކުނުގެ ތެރެއިން އެއް ރުކުނެއް. ގަވާއިދުން މިސްކިތަށް ނާރާ މީހުންނަށް ކޮން އަދަބެއް ހެއްޔޭ ދޭނީ؟ ހަމަ ރުކުނެއް ވިޔަ ހަމަ އަނެއް މި އަޅުގަނޑުމެން މި ޒަކާތް ވާޖިބު ކުރަން ވާހަކަ ދައްކާ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް. އެހެންވީމަ އަޅުގަނޑު މި ފުރަތަމަ ބައިގެ ޖަވާބު ފެށިއިރުވެސް މި ދެންނެވީ ވަރަށް ތަފާތު ގާނޫނަކަށޭ މި ގާނޫނު ވެގެންދާނީ. ހާއްސަކޮށް އަޅުކަމަކާ ގުޅޭ ކަމެއް ގާނޫނެއްގެ ތެރެއަށް ގެންނަން. އެހެންވީމަ އެހެން ގައުމުތަކުގަވެސް މި ގެނެއްސަ ހުރި ގޮތް ބެލުން ވެސް އެއީ އަޅުމެން މުހިންމު ކަމެއް ކަންނޭނގެ. އަޅުމެން މިވަގުތު މި ކޮންފަރެންސް މި ހިނގަމުން ދަނީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުނާސަބު ވެސް ވަގުތެއްހެން. އަޅުމެން ޒަކާތާ ގުޅޭ ބިލެއް ޑްރާފްޓް ކުރުމުގެ މަސައްކަތް ކުރަމުން ދާ ކަމުގެ މައުލޫމާތު އަޅުގަނޑަށް ވެސް ލިބިފަ އޮތީ. އެހެންވީމަ މިކަންކަމަށް ވިސްނުން އެހެން ގާނޫނުތަކުގެ އަދަބާ ކުށް ކަނޑައަޅާފަ މި ހުންނަ ގޮތާ މުޅިން އެހެން ނުގެނެ ކަމަށް ވިޔަސް، އެހެންނަމަވެސް ކުށް ނޫނީ އަދަބެއް ގާނޫނެއް ހަދާއިރު އެއާ ގުޅިގެން ގެންނަ ކަމަށް ވާނަމަ، އެ ގާނޫނެއްގެ އެބަ ހިމެނުން އެއީ ކަމަށް އަޅުގަނޑު ލީގަލީ ވެސް ގަބޫލު ކުރެވެނީ. އޭތި އެންފޯސް ކުރަން އެ އިދާރާއަކަށް ފަސޭހަވެގެން ދާނެ ގޮތަކީ. މި އަޅުގަނޑު މި ދައްކަނީ ހަމަ ވަރަށް ބޮޑަށް ދީނީ ކަމަކާ ޝަރީއަތާ ގުޅުން ހުރި ކަމެއް ވީމަ، އަޅުގަނޑުމެންގެ މި ފަންޑުތައް ނުވަތަ މި ކުރެވޭ ހުރިހާ ކަމަކީ އިސްލާމީ ޝަރީއާ އެއްގޮތް ކަންތައްތަކަށް ވާން އެބަޖެހޭ. އެ ފަންޑުތައް ކަމުގަ ވިޔަސް، އިންވެސްޓް ކުރުން ކަމުގަ ވިޔަސް، މި ކޮންމެ ކަމެއް ވިޔަސް. މި ސީއެމްޑީއޭގަ މިހާރު ތިބޭފުޅުންގެ މި ދައުރަށް ބަލާއިރުގަ އަޅުމެންނަށް ކޮބައިތޯ މި އިސްލާމީ ޝަރީއާ ފުށު ނާރާ ގޮތަށް އަޅުމެންނަށް ހުރި އިންވެސްޓްމަންޓް ފަންޑްތަކާ ފުރުސަތުތަކަކީ؟ ތިބޭފުޅުންނަށް މިދިޔަ ދުވަސްތަކުގަ އެކި އެކި ޕެންޝަން ފަންޑާ މި ހުރިހާ ކަމެއްގެ ތެރެއިން ތި ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން ރާއްޖޭގެ އެގޮތަށް ހުރި ފުރުސަތުތަކަކީ ކޮބައިކަން ކޮންމެސް ވަރަކަށް ވިދާޅުވެދެއްވާނަންތޯ؟ އާދެ، މި ޒަކާތް ފަންޑް އިންވެސްޓް މި ކުރަންޖެހެނީ ޝަރީއާ ކޮމްޕްލަޔަންޓް ސެކިއުރިޓީޒްގަ ދެއްތޯ؟ އެހެންމަ މި އަނެއް ސީއެމްޑީއޭގަ މިހާރު މި އޯލްރެޑީ އެޕްރޫވްޑް ނިޒާމެއް އެބައޮތް، މި ކުންފުންޏަކުން ނުވަތަ މި އެހެންވެސް ތަނަކުން މި ދޫކުރާ ސެކިއުރިޓީޒަކީ ޝަރީއާ ކޮމްޕްލަޔަންޓް ސެކިއުރިޓީޒް ގޮތަށް ކަނޑައެޅުމުގެ އިނގޭތޯ ނިޒާމެއް މިހާރު އޯލްރެޑީ އެސްޓެބްލިޝް ކުރެވިފަ އެބައިން. އެހެންވީމަ އެ ނިޒާމުގެ ތެރެއިން ދޫކުރާ ސެކިއުރިޓީޒްގަ މި ޒަކާތު ފަންޑް އިންވެސްޓް ކުރެވޭނެ އޭގެ އޮބްޖެކްޓިވް ހާސިލް ކުރުމަށްޓަކާ. ދެން ހަމަ އަޅުން ހަމަ ދަންނަވާލަން ކުރު ތައާރަފެއް އަރުވާނަން. އަޅުގަނޑުމެންގެ ސީއެމްޑީއޭގެ އޮވޭ ޝަރީއާ އެޑްވައިޒަރީ ކައުންސިލެއް. އެ ކައުންސިލުން މި އެބަ މި އެންޑޯސް ކުރޭ މި ކެޕިޓަލް މާކެޓްގަ ދޫކުރާ ސެކިއުރިޓީޒް އެއީ ޝަރީއާ ކޮމްޕްލަޔަންޓް ސެކިއުރިޓީޒް ކަމަށް އިނގޭތޯ. ދެން މި އެ ނިޒާމުގެ ތެރެއިން އިންވެސްޓް ކުރެވޭ ކަމުގަ ވަންޏާމުން އާއްމުންގެ އެ ކޮންފިޑެންސާ އިންޓެގްރިޓީއާ މި ހުރިހާ ކަމެއް ދެމެހެއްޓިގެން ދާނެ. ދެއްތޯ؟ މި ސިސްޓަމްގެ އިންޓެގްރިޓީ ދެމެހެއްޓިގެން ދާނެ. އެހެންވީމަ އަޅުން ހަމަ އެ ނިޒާމުގެ ކުރު ތައާރަފެއް އަރުވަން ބޭނުންވީ. އިނގޭތޯ ހަމަ މި ތި ދެންނެވި ސުވާލަށް. މި އަޅުމެންގެ ތެރޭގަ ބައެއްފަހަރު ވާގޮތެއް މި އަޅުމެން ހަމަ ވަރަށް ރަނގަޅަށް ކުރަމުންދާ ކަންތައްތައް ވަކި ގޮތަކަށް ލިޔެފަ ގާނޫނެއްގަ ލިޔެފަ އަޅުގަނޑުމެންގެ މައްޗަށް މަތިކުރީމަ ކޮންމެސް ވަރަކަށް ހިނގާ ނިޒާމަށް ހަމަ އަޅުގަނޑުމެން ހީ ނުކުރާ ކަހަލަ ނުރަނގަޅު ބަދަލުތައް ވެސް އައިސް އެބަހުރި. މި ކޮންފަރެންސް ތެރޭގަ ސައިގަޑީގަ ވާހަކަ ދައްކާލިއިރު އެއްބޭފުޅަކު ވިދާޅުވި ވާހަކައެއް މި ދިވެހި ބަހަށް އިސްކަން ދިނުމުގެ ގާނޫނު ނާންނައިރުގަ މާ ރަނގަޅޭ ދިވެހިރާއްޖޭގެ އުފެދޭ މުއައްސަސާތަކަށާ ތަންތަނަށް ނަން ކިޔާފަ ހުރި ދެން. އެ ގާނޫނު އައިފަހުން ކިޔާ ކޮންމެ ތަނަކަށް ހަމަ އިނގިރޭސި ނަމެކޭ ލިޔެފަ އޮންނަނީ. ކޯޓުތަކާ އެއްޗީގެ ނަންތައް ވެސް އެއްކޮށް އިނގިރޭސި ނަންތަކަށް ބަދަލުވެގެން ދިޔައީ. އެހެންވީމަ، އަޅުމެން ގާތްގަނޑަކަށް 40 އަހަރު ޕްރެކްޓިސް ކޮށްފަ، އަޅުގަނޑުމެންގެ ތެރެއިން ބޮޑު ބަޔަކު މި ހަމަ ޕްރެކްޓިސް ކުރާ ކަމެއް. 14 މިލިއަން ގޮތް އެއްޗެއް އަޅުމެންނަށް މިހާރު ގާތްގަނޑަކަށް 90 މިލިއަނާ ހަމަޔަށް ގެންދެވި، އަދި މިއަހަރު 100 މިލިއަނާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ގެންދެވޭނެ ކަމަށް މި ބަލަނީ. އެހެންވީމަ، މި ޕެނަލްގެ ހަމަ ހުރިހާ ބޭފުޅުންނަށް އެއްކޮށް އަޅުގަނޑު ކޮށްލާ ސުވާލެއް މި ހަމަ ކޮންމެ ބޭފުޅެއްގެ ވެސް ނަޒަރުގަ މިފަދަ ގާނޫނެއް ގެނައުމުގެ ސަބަބުން މި ނިޒާމަށް ދިމާވެދާނެ މައްސަލަތަކެއް، ޗެލެންޖެސްތަކެއް، ނިޒާމް ރައްޔިތުން ބަލައިނުގަތުމަށް ދިމާވެދާނެ ކަންތައްތަކަކީ ކޮބައިކަން، އަދި އެއާ އެކީގަ އެކަންތައްތަކުން އަރައިގަތުމަށްޓަކާ، ރައްޔިތުން ބަލައިގަންނަ ނިޒާމެއްގެ ގޮތުގަ ގާނޫނީ ފްރޭމްވޯކެއްގެ ތެރެއިން މި ނިޒާމް ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން ވިސްނަންވީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ ހަމަ އެއްކޮޅަކުން ފަހަރަކު ބޭފުޅެއްގެ ހިޔާލު. ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ މި ކީނޯޓްގަވެސް ފާހަގަ ކުރައްވާފައި، މި 1920 ވަނަ އަހަރު ހިސާބުގައި އަޅުގަނޑު ހަނދާންވަނީ މި ގާނޫނު އަސާސީ ހަދަން އޭރުގަ ހުރި ރަސްގެފާނު ދިން، 1932. 32ގަ، މާފު ކުރައްވާތި. އެ ދިން ނަސޭހަތް ހަތަރު ކަމަކަށް ބަލަން. އެ ކުރަމުން ގޮތަށް، އެ އާދަކާދަޔާ އެއްގޮތަށް އެކަން ކުރުމަށް އެ ފާހަގަކޮށްފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވެސް މި ޒަކާތް ނެގުމާ މި ބެހުމުގެ އެބަ ވަރަށް ބޮޑު ކަލްޗާއެއް، ފުދޭވަރަކަށް މި ގިނަ ދުވަސްވީ އުސޫލުތަކެއް އެބަހުރި. މި ދީނީ ކަމެއް ވިޔަސް ކޮންމެ ގައުމެއްގަ ވެސް ހުންނާނެ އެ ގައުމަކަށް ހާއްސަ ސިފަތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން ގާނޫނެއްގެ ތެރެއަށް މި ގެންނަ އިރު، މި ކަމަކީ މިހާރު މީހުން މިކަން މި ކުރާ މިންވަރަށްވުރެން އުނދަގުލުން ކުރަން ޖެހޭނެ ގޮތަށް މިކަން އަޅުގަނޑުމެންނަށް ގާނޫނީ ފްރޭމްވޯކް ތެރެއަށް ގެންނައިރު އޮންނަ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް ރައްޔިތުން އެއަށް ގާނޫނަށް އަމަލު ކުރުމަށް ތަންކޮޅެއް އުނދަގޫތަކެއް ދިމާވުމަކީ އެކަށީގެންވާ ކަމެއް. ތަންކޮޅެއް ފަހަތު ފަޔަށް ބުރަވުން އައުމަކީ އެކަށީގެންވާ ކަމެއް. މިހާރު ވަރަށް ފަސޭހަ ގޮތަކަށް މި އޮންނަނީ އުސޫލެއް ގޮތުން ދައްކަން ބޭނުންވާ މީހާ ހަމަ މި އޮންލައިން މި ކޮށްވެސް ނޫނީ ކަނޑައެޅިފައިވާ އިދާރާއަކަށް ގޮސް ދައްކާލަން ޖެހޭ ގޮތަށް. އެހެން ނަމަވެސް، މިސާލަކަށް ގާނޫނެއް އަޅުގަނޑުމެން ފަރުމާކޮށްގެން އަންނަ އިރު، ޒަކާތް ދެއްކުމަށް ވަކި ރަޖިސްޓްރީއެއް ކުރަން ޖެހުން، ނޫނީ އިތުރު އެހެން ފޯމްތަކެއް އެއަށް ހުށަހަޅަން ޖެހުން، މިކަހަލަ ކަންތައްތަކެއް އައިސްފި ކަމަށް ވާނަމަ، ދައްކަން ހުންނަ މީހާވެސް ނުދެއްކުމުގެ ފުރުސަތު އެހެން ވާނެއެކޭ ނޫން. އެ ޕޮސިބިލިޓީ ނޫނީ އެ ޗާންސް އެބަ އޮތޭ. އެހެންވީމަ އަޅުގަނޑުމެން ގާނޫނީ ފްރޭމްވޯކެއް މިއަށް ގެންނައިރު މިކަހަލަ ކަންކަމަށް ވިސްނައިގެން ފްރޭމްވޯކެއް ގެނައުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް މި އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަން. ދެވަނަ ކަމަކަށް ހަމަ އަޅުގަނޑުމެންނަށް އަޑު އިވިއްޖެ އަޅުގަނޑު ހިތުން މި ކޮންފަރެންސްގަވެސް ވާހަކަ ދެކެވޭނެ މި ޒަމާނީ ޓެކްނޮލޮޖީއާ އެކީގަ މިކަން ކުރެވޭނެ އިންތިޒާމުތައް ހަމަޖެހިގެން ދާދިޔުން. އަދި އޮބެއްކަންނޭ މިއާ ގުޅޭ ހާއްސަ ސެޝަނެއް ވެސް. އެހެންވީމަ މި އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް މިހާރު ކޮންމެ ކަމެއް ވެސް ކުރަން ބޭނުން މިވަނީ އަތުގަ މި އޮންނަ ފޯނު. އެހެންވީމަ ޒަކާތުގެ ބިލެއް އަންނައިރު އެ ބިލާ ގުޅޭ ގޮތުން ރައްޔިތުން ނޫނީ ޒަކާތް ދައްކާ މީހާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ވެސް އެ އަތުގަ އޮންނަ ފޯނުން ވާންވާނެ. އިން ޖެނެރަލް ބުނާ ކަމަށް ވާނަމަ. އެ ދެ ޕޮއިންޓް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ. ކޮބައިތޯ އުސްތާޛް ޒައީމްގެ ހިޔާލުފުޅަކީ؟ ގާނޫނު މި ގެންނައިރުގަ އަޅުގަނޑަށް ހީވަނީ ވިސްނުން މުހިއްމު ކަންނޭނގެ އަޅުމެންގެ ފުރަތަމަ ކަމަކަށް ޕޮލިސީ ޑިސިޝަނެއް ނެގުން. އަޅުމެން މި ކޮމްޕަލްސަރީ ނިޒާމެއްތޯ ނުވަތަ މި ހައިބްރިޑް ނިޒާމެއްތޯ، މި ނުވަތަ މި އޮޕްޝަނަލް ނިޒާމެއްތޯ. އެހެންމަ އަޅުން ދެންނެވި އޮޕްޝަނަލް ނިޒާމަކަށް ނޫން އަޅުން ނަމަ، އަޅުންގެ އޮޕީނިއަންއަކީ. އެހެންމަ ފުރަތަމަ ކަމަކަށް އެ ޕޮލިސީ ޑިސިޝަން އަންނަން އެބަޖެހޭ. ދެން ޒަކާތުގެ ނިޒާމުން އަޅުމެން ގެންނަން ބޭނުންވާ ބަދަލަކީ ކޮބާތޯ؟ ކުރީގެ ވާހަކަ ދެއްކި ބޭފުޅުން ވާހަކަ ދައްކާ 17 އަހަރު ތެރޭގަ މި ވަރަށް ބޮޑު ބަދަލުތަކެއް ގެނެވޭނެ. ދިވެހިރާއްޖޭގެ މިހާރުވެސް ވަރަށް ބޮޑަށް ސޯޝަލް ސެކިއުރިޓީ ވަރަށް ބޮޑު ހަރަދުތަކެއް ކުރޭ، ބަޖެޓުން ވެސް ވަރަށް ބޮޑު ހަރަދުތަކެއް ކުރޭ. އެހެންމަ އަސްލު ހަގީގަތުގަ އާހިރުގަ އަޅުމެން ގެންނަން މި ނިޒާމުގެ މި އާހިރު ނަތީޖާއަކީ ކޮބާތޯ؟ އަޅުމެންގެ ދާން ބޭނުންވާ މިސްރާބަކީ ކޮބާތޯ؟ މީގެން ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާއަކީ ކޮބާތޯ؟ އެއަށް ބެލުމަށްފަހު ރަނގަޅު ގާނޫނެއް އެކުލަވާލުމަށް ފުރަތަމަ ކަމަކަށް މުހިއްމު. އިރުއިރުކޮޅާ ބަދަލުކުރާ ގާނޫނަކަށް ވެފަ، އިރުއިރުކޮޅާ އޭގަ ހުރި މި ބޭސިކް ކްރައިޓީރިއާ ނުވަތަ އެހެނިހެން މި އިތުރު ކްރައިޓީރިއާތައް ބަދަލު ކުރާ ކަމަށް ވެފަ. އެހެންވާ ކަމަށް ވެއްޖިއްޔާ އެ ގާނޫނާ މެދު ނުވަތަ މުއައްސަސާއާ މެދު އޮންނަ އިތުބާރު ގެއްލިގެން ދާނެ. މި އެހެންމަ ރޮބަސްޓް ރަނގަޅު ގާނޫނެއް އެކުލަވާލުން އެ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. މި އަޅުމެން އިނިޝިއަލީ މި ހުށަހަޅާ މި ފާސްކުރާ ގާނޫނަކީ. ދެން އެއާ އެއްކޮށް އަޅުމެން ހެދޭ އުސޫލުތަކަކީ ވެސް މި ކޮންމެ ގޮތެއް ވެސް ޒަކާތުގެ ނިޒާމަކީ މި ބަދަލުވެގެން ދާނެ، ނުވަތަ އެ މުޖްތަމަޢަށް އަންނަ ބަދަލާ އެއްގޮތަށް ބަދަލުވެގެން ދާނެ ކަންތައްތަކެއް އެބަ ހުރޭ. އެހެންމަ އެ ކަންތައްތަކަށް ވެސް ރިޢާޔަތް ކުރެގެން އޭރަށް އެންމެ ރަނގަޅު ގޮތަކަށް ބައްޓަން ކުރެވިގެން ދިޔުން އެއީ މުހިއްމު ކަމެއް. ދެން ހަމައެއާއެއްކޮށް ކަމެއް އަލަށް ފަށާ ކަމަށް ވެއްޖިއްޔާމު ތިބޭނެ އޭގަ މި އެއްކޮޅަށް ވާހަކަ ދައްކާ މީހުން، ދެކޮޅަށް ވާހަކަ ދައްކާ މީހުން، އެއްވެސް ކޮޅަކަށް ނުދާ މީހުން. އެހެންމަ އަޅުމެން ޖެހޭނެ އެ ކަންތައްތައް ވެސް މެނޭޖު ކުރަން. މާނައަކީ އެޑިއުކޭޓް ވެސް ކޮށްދޭން ޖެހޭނެ ނިޒާމު. ގެންނަން މިއުޅޭ ބަދަލަކީ ކޮބާކަން ވެސް މީހުންނަށް އަންގަދޭން ޖެހޭނެ. އޭގެން ރައްޔިތުންގެ ތެރެއިން މިސާލަކަށް ޒަކާތް ދައްކަން ތިބި ފަރާތްތަކާ ލިބޭ ފަރާތަކަށް ލިބޭނެ ފައިދާތަކާ މިހުރި އެއްޗެސް ކިޔާދީގެން، މި ވީހާވެސް ބޮޑަށް އެވެއާ ކޮށްގެންނޭ އަޅުގަނޑު ފެންނަނީ މިކަހަލަ ބަދަލުތަކެއް އަންނަން ޖެހޭނެ. ކުއްލިއަކަށް އަންނަ ބަދަލަކަށް ވެސް ނުވާނެ. ދިވެހިރާއްޖޭގަ މި 40 އަހަރޭ އަޅުމެން ދެންނެވި ކަމަށް އަޅުމެން ގަބޫލެއް ނުކުރޭ ދިވެހިރާއްޖޭގެ ޒަކާތު ނިޒާމު އޮންނާނީ 40 އަހަރަށް ކަމަކަށް. ދިވެހިރާއްޖެ 1000 އަހަރު ވެއްޖެ ކަމަށް މިވަނީ އިސްލާމްވީ ފަހުން ވެސް. އެހެންވީމަ އެހާ ދުވަސްވީއިރުގަ 40 އަހަރޭ ދެންނެވީމަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ ޒަކާތުގެ ނިޒާމު އޮތީ ހަމައެކަނި. ފަހަރެއްގަ އަޅުމެންނަށް ތާރީހުން މިހާރު ފެންނަ ގޮތުގަ މިހާރު ހިނގާ ގޮތަށް އޮތީ 40 އަހަރަށް ކަމަށް ވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެއަށްވުރެސް ދިގު މާޒީ އޮންނާނެ. އެހެންވީމަ އެ ހުރިހާ އެއްޗަކަށް ބިނާކޮށްގެން ރަނގަޅަށް ރިސާޗް ކުރެވިގެން ރަނގަޅު ގާނޫނެއް ހެދުމަކީ އެއީ މުހިއްމު ކަމެކޭ. ތެންކް ޔޫ. އުސްތާޛް ޢަލީ، ކޮބާތޯ ޚިޔާލުފުޅަކީ؟ އަޅުގަނޑަށް ހަމަ ވަރަށް މުހިއްމު ދެ ކަމެއް ފާހަގަކޮށްލަން އެބައޮތް. އެ ފުރަތަމަ ކަމަކީ މި ގާނޫނަކާ ހަމަޔަށް ދިޔުމުގެ ކުރިން ނޫނިއްޔާމު ޑްރާފްޓް ބިލަކާ ހަމަޔަށް ދިޔުމުގެ ކުރިން ހަމަ ދިރާސާ ގިނަ ކުރަންވީއޭ އަދިވެސް. ދެން ދިރާސާ ގިނަ ކުރާއިރުވެސް ދިރާސާ ކުރަންވީ ހަމަ މި ކޮމްޕޯނަންޓް ބައި ކޮމްޕޯނަންޓް ވަކިވަކިންނޭ. މިހާރު މިތަނުގަ އަޅުމެން މި ދެކެވެނީ މި އެންމެ އަސާސީ ކަމަކަށް ޒަކާތް އެ ލާޒިމް ކަމެއް ގޮތުގަ ބާއްވާނީތޯ ނޫނީ އިޚްތިޔާރީ ކަމެއް ގޮތުގަ ބާއްވާނީތޯ. އެއީވެސް އަދި ވަކި ދިރާސާތަކެއް ކުރެވެން ޖެހޭ މައުޟޫއެކޭ. އެކައުންޓެބިލިޓީ ނިޒާމް އަޅުމެން ގާނޫނުގަ ގެންނާނީ ކިހިނެއްތޯ؟ އެއީ ވަކި ދިރާސާއެކޭ. ޒަކާތު ނަގަންޖެހޭ ފަރާތްތަކުގެ އަތުން ނެގުމުގެ ނިޒާމް ކިހިނެއްތޯ؟ ކަލެކްޝަން ބާއްވާނީ ކިހިނެއްތޯ؟ އެއީވެސް ވަކި ދިރާސާއެކޭ. ނަގާފަ ބަހަންޖެހޭ ފަރާތްތަކަށް ބެހުމުގެ ކަންކަން ކުރިޔަށް ގެންދާނީ ކިހިނެއްތޯ؟ އެއީވެސް ވަކި ދިރާސާއެކޭ. އަނެއްކާ މި އިތުރު ކުރުމަށްޓަކާ މި އިންވެސްޓް ކުރުން، އިންވެސްޓްމަންޓްގެ ކޮމްޕޯނެންޓަކީ ވެސް އެއީ ވަކި ދިރާސާތަކެއް. ވަކި ދިރާސާތަކެއް މި ކަމާ ބެހޭ މާހިރުންގެ މި ލަފަޔާ އިރުޝާދާ އެކުގަ ކުރެވިގެންނޭ ހަގީގަތުގަ ރަނގަޅު ބިލަކާ ހަމަޔަށް އަޅުމެންނަށް ދެވޭނީ. އެއީ ވަރަށް މުހިއްމު އެއްކަމެއް. އަނެއްކަމަކީ ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ޒަކާތުގެ، މި ރިޒާގެ މި ސުވާލު ބައްޓަން ކުރި ގޮތަށް ބަލާއިރު ހަގީގަތުގަ ފުރަތަމައިނުން އަޅުމެން ގާނޫނެއް ގެނެސްގެން ފަށަން އުޅޭއިރުގަ އެންމެ ހަރުކަށިކޮށް އެކަން ތަތްބީޤު ކުރަން ނުވިސްނުން ކަންނޭނގެ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެންމެ ރަނގަޅު ގޮތަކީ. މަރުހަލާތަކަކަށް ބަހާލައިގެން ހަމަ އަޅުމެންނަށް 10، 20 އަހަރުގެ ޕްލޭނަކުން އަޅުމެން ދާން ބޭނުންވާ ހިސާބަށް ކޮންމެހެން މާދަމާ ދިޔުން މުހިއްމެއް ނޫން ކަންނޭނގެ. އެކަމަކު އޭގެ އެންމެ އިފެކްޓިވް ގޮތުގަ ހިސާބަށް ދެވޭނެ ގޮތަށް އަޅުމެން މަރުހަލާތަކަށް ބަހާލައިފިއްޔާމު ކަންނޭނގެ ހަގީގަތުގަ އެ ނަތީޖާ އެންމެ ރަނގަޅުވާނެ. ދެން ހަމަ ދެން ފާޑުކިޔުމަކީ ނެތްކަމެއް ނޫން ކަންނޭނގެ. މިސާލަކަށް އަޅުމެން ދަންނަވާ ކަމަށް ވާނަމަ، ކުރީގެ ސަރުކާރެއްގަ އަޅުމެންނަށް ޒަކާތުގެ ބިލެއް ޑްރާފްޓްކޮށް، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްއިން، މާފުކުރައްވާ، ފޮނުއްވިއިރުގަ، އޭގެ ތަންފީޒީ ނިޒާމް އެ މިނިސްޓްރީގެ ބޭފުޅުންގެ ޚިޔާލުގަ، އެ ޚިޔާލު ގޯހެއް ނޫން. އެކަމަކު ބިލުގަ ހަމަ ޑްރާފްޓް ބިލުގަ ލިޔުއްވާފަ އޮތީ ޒަކާތު އާމިލުން ޒަކާތު ނުދައްކާ ފަރާތްތަކުގެ ހަމަ މުދާ ހިފައިގެން ދައުލަތަށް ނަގާ އޭތި ވިއްކާލާނީއޭ. އެހިސާބުގަ ތަންފީޒު ކުރާ ވިސްނުމުގަ ބިލު ހުށަހަޅަން ބޭނުންފުޅުވީ އޭރުގަ. އެކަމަކު ހަގީގަތަކީ އަޅުމެންގެ މިއުޅެނީ އަޅުމެން ޖިނާއީ އަދުލުގެ ނިޒާމަށް ބަލާއިރުވެސް ކުށްކޮށްގެން ހޯދާ މުދާކަން ޔަގީންކޮށް އެނގޭއިރުވެސް އެ މުދާ ދައުލަތަށް ނުނެގިގެން މިއުޅެނީ. އެހެން އެ ހާލަތުގައި އަޅުމެންގެ ޖިނާއީ އަދުލުގެ ނިޒާމް ވެސް މިއޮތީ. އެހެންވީމަ، އަޅުމެންގެ މި ގާނޫނީ ނިޒާމާ އެކަށީގެންވާ މިންވަރެއްގެ މި ތަންފީޒީ ހައްލުތަކެކޭ ގެންނަން ވާނީ ގާނޫނެއް ގެންނައިރުގަ. އެހެން އެގޮތުން ބަލާއިރު ހަގީގަތުގަ މި ފޭސްތަކަކަށް ބަހާލައިގެން ގެނައުން މި އަޅުގަނޑު ނަޒަރުގަ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ފެންނަނީ. ޝުކުރިއްޔާ. ރެގިއުލޭޓަރީ އިދާރާއެއްގެ ހައިސިއްޔަތުން ކޮބައިތޯ ހިޔާލުފުޅަކީ؟ އަޅުގަނޑުވެސް ހަމަ މި ހަމަ ރިސާޗްގެ އަލީގަ އިނގޭތޯ ރަނގަޅު ގާނޫނެއް ބައްޓަން ކުރުން ވަރަށް މުހިއްމު. މި ގަވަނަންސް މޮޑެލް، އެ ބޭނުންވާ ގަވަނަންސް މޮޑެލް އެ ގާނޫނުގެ ތެރެއިން އެ ކޮންސެޕްޓްތައް ދެއްތޯ އެޑްރެސް ކުރުން ވަރަށް މުހިއްމު. ދެން އަޅުން ހަމަ ކުރީގެ ހަމަ ދަންނަވާލި ގޮތަށް އިންވެސްޓްމަންޓް ކޮންސެޕްޓެއް އެއަށް ލާކަމުގަ ވަންޏާމުން ޝަރީއާ ކޮމްޕްލައިންޓް އިންވެސްޓްމަންޓްސްގެ ކޮންސެޕްޓާ ދެއްތޯ ދެން ޝަރީއާ ގަވަނަންސާ މިހެން ގޮސް އިސްލާމިކް ފަންޑް މެނޭޖްމަންޓް ކޮންސެޕްޓްތަކާ މި ހުރިހާ ކަމަކަށް ރިއާޔަތް ކުރެވިގެން ވަރަށް ރަނގަޅު ގާނޫނެއް ބައްޓަން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުން ވެސް ފެންނަނީ. އާދެ. މި އަޅުންގެ މި ޕޮއިންޓަކީ މިހާރު ޒަކާތަށް މި ނެގެނީ ނޯމަލީ ބަލާކަމަށް 2.5%. ޓެކްސޭޝަން ނިޒާމަކީ 2.5% ވަރަށް ބޮޑު ކޮށް މި ޓެކްސް ކުރެވޭ ނިޒާމް. އެހެން ބަލާކަމަށް ޓެކްސޭޝަން ބިލް ދިވެހިރާއްޖޭގެ 2007 8 ހިސާބުން ހަނދާންވަނީ މި ފާސްވެގެން ދިޔަ އެއް އަހަރުގެ މުއްދަތެއް ގާތްގަނޑަކަށް މީރާއަށް ލިބިގެން ދިޔަ އެ ބިލުގަ ހުރި ކަންތައްތަކުގަ ގަވާއިދު ހެދުމާ މި ކަންތައްތައް ކުރުމަށްޓަކާ. އެހެންވީމަ މި ރަނގަޅު މިހާ ހިސާބަށް އައި މަރުހަލާތަކަށް ފަހު ކަންނޭނގެ. އެހެންނަމަވެސް އެ ތަންފީޒުވެގެން ދިޔައީ ހަމަ މި ގާތްގަނޑަކަށް ދަންނަވާކަށް އޯވަރނައިޓް ވެސް ދެންނެވިދާނެ. އެއް އަހަރު ދުވަސް ބޭފުޅުންނަށް ވަރަށް ކުޑަ ކުރު މުއްދަތެއް ލިބުނީ އޭގެން ހަދަން ހުރި އުސޫލުތަކާ ގަވާއިދުތަކާ ހަދާ މުޅި އޭތި ތަންފީޒު ކުރުމަށް ވެސް، ނިޒާމް ތަންފީޒު ކުރުމަށް. އެހެންވީމަ ހަގީގަތުގަ ރަނގަޅު ބިލެއް ފާސް ކުރެވިގެން އޭގެ ހުރި ކަންތައް ތަންފީޒު ކުރުމަށް އެ އިދާރާއަށް އެމްޕަވާ ކުރެވިގެން އޮތޯރިޓީ އޮތްކަމަށް ވެއްޖެ އަޅުން ގަބޫލު ކުރަނީ އެ ބިލް ހުރެގެން ކުރަން ބޭނުންވާ ކަމެއް ކުރެވޭނެ. ދެން އަނެއް އުސްތާޛް އަލީ ފާހަގަ ކުރެއްވި ކަންތައްތަކުގަ މިގޮތަށް މިސާލަކަށް އަޅުމެންގެ މި މުޅި އިޖްތިމާޢީ ނިޒާމުގަ ހުރި ކަންތައްތަކަށް ރިއާޔަތް ކޮށްގެން ބިލެއް ފަރުމާ ކުރުން މުހިއްމު. އަޅުމެންގެ ނިޒާމުން ނުވާނެ ކަންތައްތަކެއް ލައިގެން ކުރާ ކަމަށް ވެއްޖެ އަޅުމެންނަކަށް އެ ކާމިޔާބެއް ނުކުރޭ. އެހެންނަމަވެސް އަޅުމެންގެ މުޅި އައިޑިއާއަކީ މި އެ ގާނޫނަކުން އެ ކުރަން އުޅޭ ކަމަށް ވެއްޖެ ކުރެވޭނެ. އެ ދައުލަތުން އެންމެ މީހަކަށް ނުކުރެވޭނެ. އެހެންނަމަވެސް ދައުލަތަކުން އެކަން ކުރަން ބޭނުންވާ ކަމަށް ވެއްޖެ އަޅުން ދަންނަވާނެ ކުރެވޭނެ. ޝުކުރިއްޔާ. މި ހުރިހާ ބޭފުޅުންގެ ވާހަކަތަކުން އަޅުންމެން ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ގާނޫނީ ފްރޭމްވޯކެއް އަދި އިދާރީ ގޮތުން އެކަންތައްތަކަށް ގެންނަންޖެހޭ ބަދަލުތަކުގެ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. ދެން އަޅުމެންނަށް އާއްމުކޮށް ގިނަ ސެޝަންތަކުގަ ހަމަ ނުލިބޭ ކިއުއެންއޭއަކަށް ސުވާލު ފުރުސަތެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވަގުތުކޮޅެއް ވެސް އޮތުމާ އެކީގަ އަޅުމެން މިހިސާބުން އޯޑިއަންސްގެ ސުވާލެއް އޮތްތޯ ބަލާލާނަން މި ސެޝަންގަ. އާދެ، މިކޮޅުން އެ ދެ ބޭފުޅަކު، ތިން ބޭފުޅުން. އިދާރީ ގޮތުން މައިކު. ސުވާލު އަމާޒު ކުރައްވަނީ ކޮން ބޭފުޅަކަށްކަން ވިދާޅުވެލެއްވިޔާ ރަނގަޅުވާނެ އިނގޭތޯ. ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓް އެބަ. މިކޮޅު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުން ޚިޔާލަކާ ސުވާލެއް އިނގޭތޯ. ޚިޔާލަކީ މި އަސްލު ގާނޫނެއް އަންނަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ މިހާރު މި ފައިސާ، މި ޒަކާތު ފަންޑު ބޭނުން ހިފާނެ ގޮތުގެ އާ ތަސައްވުރުތަކެއް އުޅޭތީވެ އެކަމަށް މި އިދާރާއެއް އުފެދިގެން އެ އިދާރާއަށް ގާނޫނީ ބާރެއް ދިނުމުގެ ބޭނުމުގަ. އެއީހެން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑު އުއްމީދު ކުރާ ގޮތުގަ މި ގާނޫނެއްގެ ސިފައިގަ މި ގާނޫނެއް ހެދިގެން އައުމުގެ މުހިއްމު ކަމަކީ އެއީ އިދާރާއެއް އޮވެފަ އިދާރާއަށް ލިބޭ ބާރުތަކާ އިދާރާގެ މަސްއޫލިއްޔަތުތައް ކަނޑައެޅުން. ކޮންމެހެން ފަންޑްރައިޒިން އިތުރުކުރުމެއް ނޫން ކަންނޭނގެ. ފަންޑްރައިޒިން އެބަ އިތުރު ކުރެވޭ މިހާރުގެ ސްޓްރެޓެޖީތަކުން ވެސް. މި ޓްރެކް ރެކޯޑަށް ބަލާއިރުގަ. އެހެންވީމަ އެއެއް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ މަގްސަދަކަށް ވާން ވާނީ ގާނޫނެއް ހެދުމުގެ އެންމެ ޕްރައިމަރީ މަގްސަދަކީ އިތުރަށް ފަންޑްރައިޒް ކުރުމެއް ނޫން. އެންމެ ޕްރައިމަރީ އެއްޗަކީ އިދާރާ ރަނގަޅަށް ހިނގާނެ ގޮތަކާ، އިދާރާގެ މެންޑޭޓާ، އެ ފައިސާ އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުން ހިފާނެ ގޮތް ކަނޑައެޅުން. ދެން މި އެކައުންޓެބިލިޓީއާ މި ޓްރާންސްޕޭރެންސީއާ ހައި އިމްޕެކްޓަކަށް ގެންދިއުމާ އަދި ނޭޝަނަލް އިންޓަގްރޭޓެޑް ޕްލޭނެއްގެ ތެރޭގަ އެކަން ކުރުމާ އެކަހަލަ ކަންކަން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑު ސުވާލަކީ މީރާޔާ ގުޅޭ ސުވާލެއް. އަޅުގަނޑު ދިރިއުޅެނީ މެލޭޝިޔާގަ. މެލޭޝިޔާގަ ވެއްޖިއްޔާ ޒަކާތް ދެއްކީމަ ހަމަ އެ އަދަދު، މިސާލަކަށް ޒަކާތަށް 1000 ރިންގިޓް ދައްކައިފިއްޔާ، އެ އަހަރު އަޅުގަނޑު ދައްކަން ޖެހޭ ޓެކްސުން 1000 ރިންގިޓް ކެނޑޭ. އެކަމަކު ރާއްޖޭގަ އޮންނަ ގޮތުން ވެއްޖިއްޔާ އަޅުގަނޑު 1000 ރިންގިޓް ޒަކާތް ދައްކައިފިއްޔާ، 1000 ރުފިޔާ ޒަކާތް ދައްކައިފިއްޔާ، އަޅުގަނޑު ޓެކްސުން ކެނޑެނީ އޭގެ އެންމެ 15% އެންމެ ބޮޑުވެގެން ވެސް. ބާކީ 85% ދައްކަން ޖެހޭ ޓެކްސްގެ ގޮތުގަ. އެއީ ކީއްވެގެން އޮންނަ ކަމެއްތޯ ނޫނީ އެއަށް ޕާސަނަލް ހިޔާލެއް އޮތިއްޔާ މި ގާނޫނު ލިޔެވިގެން އަންނައިރުގަ ބަދަލުކޮށްލަން ރަނގަޅު ކަމެއް ކަމަށް ފެނޭތޯ؟ މި ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. މިވަގުތު މި އޮންނަނީ ޓެކްސް ޑިޑަކްޝަނެއް ދޭ ގޮތަށް. އަޅުގަނޑުމެން މި ކިޔަނީ އެކްސްޕެންސެއް ގޮތުގަ ޑިޑަކްޓް ކުރާއިރު ޓެކްސް ޑިޑަކްޝަނެކޭ. އެހެން ނަމަވެސް ތި މެލޭޝިޔާގަ ތި ވިދާޅުވި ގޮތަށް މި ޓެކްސް ކްރެޑިޓެއް މި ލިބެނީ. ދައްކަން ޖެހޭ ޓެކުހުގެ ލައިބިލިޓީއިން އެ އަދަދު، ޒަކާތަށް ދައްކާފައި އަދަދު ކަނޑާލެވޭ. އޭގެ އަނެއްކޮޅަށް ރާއްޖޭގަ މި އޮންނަނީ ޓެކްސް ޑިޑަކްޝަނެއް މި ދެނީ. ނަތީޖާއަކަށް ވާނީ ތި ވިދާޅުވި ގޮތަށް 15% ބޮޑު ކެނޑިގެން ދިޔުން. މިވަގުތު ދެން ގާނޫނުގަ އޮތީ އެގޮތަށް. ދެން އަޅުގަނޑުގެ އެންމެ ކުރު ޖަވާބަކީ ގާނޫނަށް ބަދަލެއް ގެނެސްގެންނޭ އަޅުގަނޑުމެންނަށް އެ އުސޫލު މިވަގުތަށް ބަދަލު ކުރެވޭނީ. މިދެންނެވި ޓެކްސްގެ ގާނޫނަށް، ހާއްސަކޮށް އިންކަމް ޓެކްސް ގާނޫނަށް. ދެން މި އެހެން ނަމަވެސް އަޅުގަނޑު ދެކުނު ޒަކާތާ ގުޅޭ ގާނޫނުގަ ބަޔާންކޮށްފަ އޮތީ އެ ޑްރާފްޓްގަ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ އަދި އެއީ އެހާ މި ކޮންކްރީޓް ޑްރާފްޓެއް ނޫން. އެހެން ނަމަވެސް އޭގަ އޮތީ ތި މެލޭޝިޔާގަ، ތި ދެންނެވި ގޮތަށް މެލޭޝިޔާގަ އޮންނަ ގޮތަށް ދައްކާފަ ޖުމްލަ ޓެކުހުގެ އަދަދުން، ޒަކާތުގެ ގޮތުގަ ދައްކަން ޖެހޭ ޓެކުހުގެ އަދަދުން ޒަކާތުގެ ގޮތުގަ ދައްކާފަވާ އަދަދު ކަނޑާލެވޭ ގޮތަށް. އުސްތާޛް ޔޫސުފް. އާދެ، އަޅުގަނޑު އޮތީ ހަމަ ޚިޔާލަކާ ސުވާލަކާ އިނގޭތޯ. އެހެންވީމަ، ޚިޔާލަކީ އެއީ، މިފަދަ ގާނޫނެއް ހަދާއިރު އަޅުގަނޑުގެ ޚިޔާލަކީ އިނގޭތޯ، ހަމަ ޖަސްޓިސް ފަނޑިޔާރު ވިދާޅުވި ފަދައިން ވީހާވެސް މީހުންނަށް ފަސޭހަ ކޮށްދިނުން އިނގޭތޯ. يسروا ولا تعسروا. ފަސޭހަކޮށް ވާސިލު ވެވޭ ގޮތަށް ޒަކާތާ ހަމަޔަށް. އޭގެ މިސާލަކަށް އަހަރު ވީމަ އެ ވިދާޅުވި މެސެޖެއް ދާ ވާހަކަ. އޭގެ ދައްކަން ޖެހޭ އަދަދު މީހުންނަށް އެނގޭ ގޮތަށް ދެއްތޯ. އެކަހަލަ. ދެން އަނެއް ކަމަކީ އެއީ މީހުންނަށް އިތުބާރު އުފެއްދުން ދެއްތޯ. ދެވަނަ ކަމަކީ އެއީ. ހަމަ މި ޖަސްޓިސް ވިދާޅުވި ވާހަކަ ވަރަށް ބޮޑަށް އިނގޭތޯ. އިތުބާރު އުފެދުން. އިތުބާރު ނުއުފެދޭ ނިޒާމަކަށް މީހުން ކައިރި ނުވާނެ. އިނގޭތޯ މީހުން ދުރަށް ދާނެ. އެހެންވީމަ ޓްރާންސްޕޭރެންސީ ނުވަތަ އިތުބާރު އުފެދުން ދެފުށް ފެންނަހެން. ތި ހަމަ ތި ސްކްރީން ހުންނަ ހުންނަން ޖެހޭނެ އިނގޭތޯ. އޭރު މީހުން އަންނާނެ އިނގޭތޯ އެއްޗެއް ކިޔަން އިނގޭތޯ. ރީތިކޮށް ހުރީމަ. އޭގެ ޒީނަތަކީ އެއީ ދެފުށް ފެނުން އިނގޭތޯ. ދެން ފަސޭހަވުން. އެއީ ޒީނަތެއް އެއީ ކޮންމެ ކަމެއްގަ ވެސް. ދެން ސުވާލަކީ އެއީ މިހާރު ބައެއް ގައުމުތަކުގަ ހިލޭ އެބަ ކިޔަވާދޭ އިނގޭތޯ، ހިލޭ މި ހޮސްޕިޓަލްތައް އެބަ ހިންގާ އިނގޭތޯ، ވަރަށް ބޮޑަށް އެކޭ މި ސޯޝަލް ގޮތަށް މީހުންނަށް ފަސޭހަ ނުވަތަ ފައިސާ ދަތި މީހުންނަށް ކެންސަރަސް ބޭސް ކޮށްދޭ އެބަ އިނގޭތޯ، މިކަހަލަ ކަންތައްތައް. އެކަހަލަ މުއައްސަސާތަކަށް މި ޓެކުހުގަ އެބަ ނުވަތަ ޒަކާތުގެ ނިޒާމުގެ ތެރެއިން، ޓެކްސް ނިޒާމުގެ ތެރެއިން ހާއްސަކޮށް އިނގޭތޯ، ދެން މި ޒަކާތަކީ މި އެކަހަލަ އެއްޗަކަށް ވާތީ. ތި ގާނޫނެއް އަންނަ އިރު، އެފަދަ ކަންތައްތަކަށް ރިއާޔަތް މި ކުރެވިދާނެ ކަމަށް ތިބޭފުޅުންނަށް ކިހާވަރަކަށްތޯ ފެނިވަޑައިގަންނަވަނީ؟ އެމީހުންނަށް ވާހަކަޔަކީ، ޒަކާތް ދައްކަން ޖެހޭ މިންވަރުން އެމީހުން އެބަ އުނިކޮށްދޭ. ނުވަތަ އެމީހުން ނުވަތަ ޓެކްސް ދައްކަން ޖެހޭ މިންވަރުން އެބަ އުނިކޮށްދޭ ކޮންމެސް އަދަދެއް އެމީހުން ހިލޭ ސާބަހަށް ކަންތައްތައް ކޮށްދޭތީ. އޭރު ވާނެ ދޯ ގައުމުގަ ހިލޭ ސާބަހަށް މަސައްކަތް ކޮށްދޭ މީހުން އެކަހަލަ މީހުން މި ހޮސްޕިޓަލްތަކާ، މަދަރުސާތަކާ، ޤުރުއާން ކުލާސްތަކާ ހިލޭ އިނގޭތޯ އުފައްދަން އޮތް މަގަކަށް ވެގެން ދާނެ. އެހެންވީމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަނީ ކިހިނެއްތޯ މީ؟ އަޅުގަނޑު މި ޓެކުހާ ގުޅޭ ބަޔަށް ކުޑަ އެއްޗެއް ބުނެދާނަން. އެހެންނަމަވެސް މި ޒަކާތާ ގުޅޭ ބަޔަށް ދެން އަޅުގަނޑު ކަންނޭނގެ މި މިހާރުވެސް ޓެކްސް ނިޒާމްގެ ތެރޭގަ އެ ފުރުސަތު އެބަ އޮތް އިނގޭތޯ. ހާއްސަކޮށް މި ޑޮނޭޝަންސްގެ ގޮތުގަ ވިޔަފާރި ކުރާ ފަރާތަކުން ޖަމިއްޔާ ޖަމާއަތްތަކަށް ނޫނީ ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކަށް މި ދައްކާ އަދަދު ހަމަ ހަރަދެއް ގޮތުގަ އުނިކޮށްލެވޭ ގޮތަށް މި އޮންނަނީ. އެއީ ކަންނޭނގެ ބޭފުޅާގެ ސުވާލުގައި ވެސް ފާހަގަ ކުރެއްވި. އެހެންނަމަވެސް ދެން އޭގަ ކެޕެއް، ލިމިޓެއް ކަނޑައަޅާފަ ގާނޫނުގަ މި އޮންނަނީ. އެގޮތަށް ޑޮނޭޝަންސް ގޮތުގަ ދޭ ހުރިހާ އެއްޗެއް ހަރަދު ގޮތުގަ އުނިކޮށްލެވޭ ގޮތަކަށް ނޫން. ގާނޫނުގަ އެންމެ މި ސިމްޕަލް ޓާމްސްގަ ބުނާނަމަ، އެފަރާތެއްގެ ޖުމްލަ އާމްދަނީގެ 10%އާ އެއްވަރުގެ އަދަދެއް ޑޮނޭޝަންސްގެ ގޮތުގަ އުނިކޮށްލެވޭނެ ކޮންމެ އަހަރަކު ވެސް ހަރަދުގެ ގޮތުގަ. އެހެންވީމަ ޓެކުހުގެ ނިޒާމުގަ އެ ކޮންސެޕްޓް އެބައިން. ދެން ޒަކާތުގެ ނިޒާމުގަ އެ ޒަކާތުގެ ބިލެއް ފާސްވެގެން އަންނައިރު ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ކިހާވަރަކަށްތޯ އެ ގެންނާނީ. އެއަށް ދެން ވަކި އެއްޗެއް ދަންނަވަން އަޅުގަނޑަށް ތަންކޮޅެއް ދަތި މި ވަގުތު. އެއްވެސް ބޭފުޅެއްގެ އެބައޮތްތޯ އެކަމުގެ ހިޔާލެއް؟ ޒައިން. އަޅުގަނޑަށް އެނގޭ މިންވަރުން ދަންނަވާލަނީ އިނގޭތޯ. މިހާރު މިއަދުގެ މުޅި ޑިސްކަޝަންތަކުގަވެސް ވާހަކަ ދެކެވުނީ މިހާރު ޒަކާތަކީ ނިސާބު ހަމަވެގެން އިތުރުވާ އަދަދަކުން ނެގޭ، ދެއްކޭ އަދަދެއް، 2.5% މި ދެއްކެނީ. އެހެންވީމަ އެ ދައްކަން ޖެހޭ ފަރާތްތަކުން ނިސާބު ހަމަވުމަށްފަހު ދައްކަން ޖެހޭ އަދަދެއް ދައްކަން ޖެހޭ އެބަ. ދެން އޮތީ މި ޗެރިޓީއަށް ނުވަތަ ތި ވިދާޅުވާހެން އެ ޗެރިޓީއަށް ދައްކާ އަދަދު. އަޅުގަނޑަށް ހީވަނީ ވޮލަންޓްރީ ކޮށް އިތުރަށް މި ހޭދަކުރައްވާ ހޭދަކުރުމަށް. އެހެންވީމަ އޭގަ ހިމެނެނީ މި ކޮމްޕަލްސަރީ ބަޔަކާ ވޮލަންޓްރީ ބަޔެކޭ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން. ދެން މި ޓެކްސޭޝަން ނިޒާމުން އެ ވިދާޅުވި މިސާލަކަށް ގާނޫނު އޮތް ގޮތުން އެ ބޭފުޅުންނަށް ދެވޭނެ ޑިޑަކްޝަންތަކެއް އެ ދެއްވަނީ. އެހެންވީމަ އިތުރަށް ޓެކްސޭޝަން ބިލަށް އަންނަ ބަދަލަކުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މިސާލަކަށް އިތުރު ޑިޑަކްޝަންތަކެއް އެގޮތަށް ޗެރިޓީއަށް ހަރަދު ކުރައްވާ އެއްޗިއްސަށް ދެވޭނެ. ޓެކްސޭޝަންއަކީ އެއީ ޒަކާތަށްވުރެ އިތުރަށް ކުރިން ފާހަގަކުރިހެން އިތުރަށް ނެގޭ އަދަދެއް. އެހެންވީމަ އެ ނިޒާމް އެގޮތަށް ދޭތި އެލައިން ވެގެން އައިމަ ކަންނޭނގެ ތި ވިދާޅުވާ އެއްޗަށް މުޅިން އާދެވޭނެ. ތެންކް ޔޫ. މިކޮޅު. ވީހާވެސް ކުރުކޮށް އިނގޭތޯ؟ އަދި ދެ ބޭފުޅުން އެބަތިބި. ވީހާވެސް ކުރުކޮށް މި ކޮންމެސް ވަރަކަށް އެންމެ ފަހުން މި ކުރެއްވި ސުވާލުގެ ޖަވާބު ވެސް އޭގަ، ސުވާލަށްވެސް އަދި ގަވަނެންސާ ބެހޭގޮތުން ވާހަކަތަކެއް ދެކެވުނީމަ، އާ ގާނޫނެއް އަންނައިރުގަ އެއަށް މިސާލަކަށް އާންމުން އަދި ޒަކާތް ދައްކަން ތިބި ބޭފުޅުންގެ އިތުބާރު ހޯދުމުގެ ގޮތުން އަޅުގަނޑަށް ހީވަނީ ގަވަނެންސްގެ ދާއިރާއިން ވިސްނާލާ ކަމަށް ވަންޏާމު، މި އެންމެ މުހިއްމު އެއްކަންތައް މި މާލީ ކަމެއްގެ ޒިންމާ މި ހަވާލުވާނެ. އަދި އިންވެސްޓް ކުރެވޭ ގޮތަށް ނަމަވެސް، އިންވެސްޓް ނުކުރެވޭ ގޮތަށް ނަމަވެސް، އެ އިންތިޒާމު އޮންނަ ގޮތަކަށް އޮތަސް، އަޅުގަނޑަށް ހީވަނީ ގާނޫނުގަ މިކަމާ ހަވާލުވެ، ޒިންމާ ހަވާލުވާ ފަރާތްތަކަށް ފައިޑިއުޝަރީ ރެސްޕޮންސިބިލިޓީސްތަކެއް އެބަ ޖެހޭ ކަނޑައެޅެން. އެއީ ކޮން، ދެން އަދި މިސާލަކަށް ޒަކާތު ބޯޑަށް އައްޔަން ކުރެވޭ ފަރާތްތައް މިސާލަކަށް ކައުންސިލެއް ނަމަވެސް އަދި ބޯޑެއް ނަމަވެސް، ކޮންމެސް ވަރަކަށް ކީނޯޓް ސްޕީކާގެ މި ވާހަކައިގައި އެ ވާހަކަ ވިދާޅުވި މިސާލަކަށް ކޮމްޕޮޒިޝަން އޮންނަންވީ ކިހިނެއްކަން. މި އިންވެސްޓް ކުރެވޭ ގޮތަށް ނިޒާމު ބައްޓަން ކުރާ ކަމަށް ވަންޏާ އަދި އިންވެސްޓް ކުރެވޭ ގޮތަށް ނޫން ކަމަށް ވެސް މާލީ ކަންތައްތައް ވީމަ، އަޅުގަނޑަށް ހިތުން ކައުންސިލްގަ މިސާލަކަށް ޝަރުއީ އިލްމުގެ މީހުން ހިމެނޭ ގޮތަށް މާލީ އިލްމުގެ މީހުން ވެސް އަދި ފައިނޭންޝަލް އަދި އެކައުންޓިން ދާއިރާގެ އިލްމުގެ މީހުން ވެސް އަދި އިންވެސްޓްމަންޓް ދާއިރާގެ އިލްމު ހުރި މީހުން ވެސް މި ކައުންސިލްގެ ކޮމްޕޮޒިޝަންގަ ހުރުން އެއީ މި ނިޒާމަށް އިތުބާރު ހޯދުމަށް ކުރެވިދާނެ ކަމެއް. ދެން އޭގެ އިތުރު މިސާލަކަށް މި ހަވާލުވާ ފަރާތްތަކުގަ ފިޓް އެންޑް ޕްރޮޕަރ ރިކުއަރމަންޓްސްތަކާ އަދި އެތިކަލް ސްޓޭންޑަޑްސްތައް ތަފްސީލު ކޮށްލުމަކީ، އަދި މިސާލަކަށް ގާނޫނުގަ ނޫނަސް ގާނޫނު ދަށުން އަންނަ ގަވާއިދުތަކު ވެސް އެކަން ހުރުމަކީ ނިޒާމަށް އިތުބާރު ބޮޑުކުރަން އަޅުގަނޑަށް ހީވަނީ މުހިއްމު ކަންތައްތަކެއް. ޝޭޚް ސަމީރަށް ފަހު އަޅުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ ހަމަ ދެން މި ދެކެވުނު ވާހަކައިގެ ތެރޭގަ ވަރަށް ބޮޑަށް އަޅުކަމެއްވީމަ ގާނޫނެއް އޭގަ ނޯތުމުގެ ވާހަކަ ދެކެވޭތީ. ދިވެހިރާއްޖޭގަ މައިގަނޑު ކޮންސެޕްޓެއް ގޮތަށް މިއޮތީ އަޅުކަމަކާ ގުޅޭ ކަމެއްގަ ގާނޫނެއް ނެތުންތޯ؟ އަޅުގަނޑަށް މި ފެންނަނީ އެހެނެއް ނޫން. ގާނޫނު އުގޫބާތުގެ 616 ވަނަ މާއްދާގަ ރަމަޟާން މަހު ރޯދަ ދޫކޮށްލާ މީހުންނަށް އަދަބު އެބައޮތް ކަނޑައެޅިފަ. ޖުނަހުގެ ތިންވަނަ ދަރަޖައާ ކުށައި 3 މަހުގެ ޖަލު ހުކުމެއްގެ ވާހަކަ އެބައޮތް. ރޯދަޔަކީ ބައެއް މީހުން ބަލިވެގެން ވެސް ދޫކޮށްލާ އެއްޗެއް. ރޯދައަށް ހުރި މީހާ ނުވެސް އެނގޭ އަޅުގަނޑަކަށް އޭނަ ރޯދައެއްކަމެއް ރޯދައެއް ނޫންކަން ވެސް. މީހަކު އަދި އެއްޗެއް ކާން ހުއްޓަސް އަޅުގަނޑަކަށް ނުބުނާނެ ރޯދައެއް ނޫނެކޭ. އެއީ އޭނަ ހަނދާން ނެތިގެން ކާފާނެ. އެހެން އެހާ ބޮޑަށް ސާފުނުވާ ކަމަކަށް އެބަ އަދަބެއް ކަނޑައެޅިފަ. އެހެން ނޫންތޯ؟ ދެން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ރޯދަ ނުވުމަށްވުރެ ބޮޑަށް އޭގަވެސް މި އަންނަނީ އިޖްތިމާޢީ މައްސަލައެއް. އާންމު ތަނެއްގަ މީހަކު އެއްޗެއް ކަނީ. އެއިން ކަންނޭނގެ ގާނޫނު އޭނަ އަތުގަ ހިފާނީ. ދެއްތޯ؟ ގޭގަ މީހަކު އެއްޗެއް ބުޔަކަސް ކެޔަކަސް ނޭނގޭ ނޫންތޯ؟ ދެން އެ މިސްޓުން ވިސްނާފިއްޔާ އަޅުގަނޑަށް ފެންނަނީ އަސްލު ރޯދައަށްވުރެ ގާނޫނަކުން ހިފަހައްޓަން މާ މުހިއްމު ކަމެކޭ މީ ޒަކާތް. އެ ޒަކާތަކީ މި ނަގާފަ ބައެއްގެ ހައްގުތަކަކާ ގުޅޭ އެއްޗެއް މީ. އެބަ ފިރާސް ވެސް ފާހަގަކުރެއްވި ނުކުތާ. އަސްލު ނަގާފަ ބަޔަކަށް ދޭންޖެހޭ އެއްޗަކަށް ވާތީ، އެ ދޭންޖެހޭ ގޮތަކަށް އެ ކަންކަން ކަނޑައެޅިގެން އަންނައިރުގަ މި ބަޔަކަށް އަދާކޮށްދޭންޖެހޭ ހައްގެއް. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އޭތި ފާހަގަކޮށްލާނަން އަސްލު އެ އަޅުކަމެއް ވިޔަސް ހަމަ ކުށްވެރިވާ ގޮތް އެބަ އޮވޭ. އެހެންވީމަ މުދަލުވީމަ، އަނެކާގެ ހައްގެއް ވީމަ، ދައުލަތުގެ ހައްގެއް ދޮއްތޯ މީތި ވާޖިބެއް އަދާ ކޮށްދިނުމަކީ. އެހެންވެ ނުކުތާ ހަމަ ފާހަގަކޮށްލީ. ޕެނަލްއަށް ދިޔުމުގެ ކުރިން އުސްތާޒާ ހަލީލާގެ ވެސް ސުވާލު ނަގާލާފަ ޕެނަލްއަށް ދާން. އިނގޭތޯ، ބާކީ އެންމެ 3 މިނެޓު މި އިންދީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް ގިނައިރު ވެއްޖެ އިންތިޒާރު ކުރާތާ މިހާރު. އާދެ، މި އެންމެ ފުރަތަމަ ކަމަކަށް މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް އަދި މި ދެންނެވި އަޅުގަނޑުމެން މި ޓެކްސް ދައްކަން ނުޖެހޭ މީހުން ވީމަ ކަންނޭނގެ. ހަމަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ފަދައިން އެހެން މީހުން ވެސް ހަމަ މިއަދު އަޅުގަނޑަށް ހަމަ އަލަށް މި އެނގުނީ އަދި 15% މި ޓެކްސް ދެއްކީމާ، މި މުދަލު، މި ޒަކާތް ދެއްކީމާ ޓެކްސް ދައްކަން ޖެހޭއިރުގަ 15% އުނިވާކަން. ދެން މިކަހަލަ މައުލޫމާތަކީ އަޅުގަނޑަށް ހީވަނީ ޒަކާތް ދެއްކުމަށްޓަކާ ހިތްވަރުދިނުމުގެ ގޮތުން ހުރިހާ އެންމެން އެނގިފަ އޮންނަން ޖެހޭ މައުލޫމާތު. ހަމަ ތެދެއް މި ދެންނެވީ އަޅުގަނޑު މި ޒަކާތް ފިލާވަޅު އަބަދު ކިޔަވާ ދޭ މީހެއް އެކަމަކު އަޅުގަނޑަކަށް ނޭނގޭ ކަމެއް. އެއީ އަޅުގަނޑު މި ޓެކްސް ދައްކަން ޖެހޭ މީހެއް ނޫން، އަޅުގަނޑު ނުދައްކަން ޓެކްސެއް. އެހެންވެ މައުލޫމާތު އަސްލު އެނގުން ވަރަށް މުހިއްމު. ދެން މި އިސްލާމިކް މިނިސްޓްރީގެ ދަށުން ޒަކާތު ހައުސުން މި ޒަކާތާ ބެހޭ ހުރިހާ ކަމެއް ބަލަހައްޓާއިރު، މީހުން ކުރާ ސުވާލެއް މީ މީރާއަށް ކީއްވެހޭ ޒަކާތް ދައްކަން ޖެހެނީ؟ މި ހަމަ މި އުފައްދާ ސުވާލެއް ވީމަ އަޅުގަނޑު ހަމަ އެ ސުވާލު މިތަނަށް ހުށަހަޅަނީ. ދެން އެއީ ވެސް އަޅުގަނޑު މި ޒަކާތާ ބެހޭ މި ޒަކާތު ހައުސްގެ އިސްބޭފުޅުން މިތާ ތިއްބެވީމަ ކީއްވެގެންތޯ މީރާއަށް ދައްކަން ޖެހެނީ؟ މީރާއަށް ދެއްކީމަ އެންމެންނަށް ހީވަނީ އެއީ މިނިސްޓްރީ އޮފް ފައިނޭންސަށް ގޮސްގެން އެއީ ދައުލަތުގެ ބަޖެޓު ކަނޑައަޅައިގެން މި ތަންތަނަށް ވައްދާ އެއްޗެއްގެ ގޮތުގައި އެއްޗިހި ދާނީ. އެހެންވެ މީރާއަށް ދައްކަން ޖެހޭ ސަބަބު ވެސް އަސްލު ތިބޭފުޅުން ތަންކޮޅެއް ސާފުކޮށް މީހުންނަށް ހޭލުންތެރިކޮށްދެއްވުން އެދެން. ދެން މި އަނެއް ނުކުތާއަކީ މި އިސްލާމީ އެހެން ގައުމުތަކުގެ އިސްލާމީ ބޭންކުތަކާ އިސްލާމިކް ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތަކުގެ ވެބްސައިޓްތަކުގަ ޒަކާތް، ހައު ޓު ކަލްކިއުލޭޓް ޒަކާތް، ހައު ޓު ޕޭ ޒަކާތް މި ޓެބު އިނދޭ އިނގޭތޯ ވަރަށް ގިނަ ތަންތާގަ. އެކަމު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އިސްލާމީ މި މާލީ މުއައްސަސާތަކުގެ ވެބްސައިޓްތަކު މި އެއްޗެއްސެއް ނުފެނޭ. ބޮޑަށް ލަފާކުރެވެނީ މި އިސްލާމިކް ފައިނޭންސާ ބެހޭ ރެގިއުލޭޓަރީ ބޮޑީ އެމްއެމްއޭއިން ކަނޑައަޅުއްވާފަ އޮންނަ އިސްލާމިކް ފައިނޭންސް ރެގިއުލޭޝަން ނުވަތަ އިސްލާމިކް ބޭންކިން ރެގިއުލޭޝަނުން ލާޒިމް ކުރާ ކަމެއް ނޫން. އެއީ އިސްލާމީ ބޭންކްތަކާ އިސްލާމިކް ފައިނޭންޝަލް މުއައްސަސާތަކުން ކަސްޓަމަރުންގެ މި ބޭންކުގަ ބަހައްޓާފަ ނުވަތަ އިންވެސްޓް ކޮށްފަ ހުންނަ ފައިސާއިން ޒަކާތް ނެރުން އެއީ. އެހެންވީމަ ޒަކާތާ ބެހޭ އޮފީހުން މިއަދު ޑޮކްޓަރ ޝުޖާ މިތާ އިންނެވީމަ ތިބޭފުޅުން ހުށަހަޅުއްވާނަންތޯ އެމްއެމްއޭގެ އެ ގާނޫނަށް އިސްލާހެއް އިސްލާމީ ބޭންކުތަކަށް ލާޒިމް ކުރާ ގޮތަށް އެ ބޭންކުގަ ރައްކާކޮށްފަ ހުންނަ ކަސްޓަމަރުންގެ ނުވަތަ މިހާރު ޖޭއޭ އެކައުންޓްތަކުގަ ހުރޭ އެތައް މިލިއަނެއް މީހުން އިންވެސްޓް ކޮށްފަ. އެކަމް އެއީ ބޭންކުން ދައްކަން ޖެހޭ އެއްޗެއް ނޫންވީމަ އޭނަ އަމިއްލައަކަށް ނުދައްކާ، އަމިއްލައަކަށް 30 ސިކުންތު އުސްތާޒާ. އާދެ، އެއްތަންކޮޅު. އިނގޭތޯ؟ ދެން މި އެހެންވެ މި ޑޮކްޓަރ ޝުޖާއަށް މި އަދި ޝޭޚް އިއްޒުއްދީނަށް ދެން މި ސީއެމްޑީ އަޅުގަނޑުގެ މި، ސޮރީ އިނގޭތޯ މި ޕެންޝަން ފަންޑުގެ ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑުގެ ތިބޭފުޅާ އެކީ ޕެންޝަން ފަންޑުގެ ބޭފުޅެއް ނޫންކަން. އެކަމަކު ޕެންޝަން ފަންޑުގަ ހުންނާނެ ދިވެހިރާއްޖޭގެ ވަޒީފާ އަދާކުރާ ހުރިހާ އެންމެންގެ ފައިސާ. އެ ފައިސާއިން ޕެންޝަން ފަންޑުން ޒަކާތް ނެރޭތޯ އަޅުގަނޑުމެންނަށް އެނގޭ ޕެންޝަން ފަންޑުން އޭތި އިންވެސްޓް ކުރާކަށް. އެހެންވީމަ ޕެންޝަން ފަންޑުން ޒަކާތް ނުނެރެންޏާ ކީއްވެތޯ ނުނެރެނީ؟ ގާނޫނުގެ އޭތި ހިމެނިފަ ނެތިއްޔާ ގާނޫނެއްގެ ހިމަނައިގެން އޭތިން ޒަކާތް ދެއްކޭ ގޮތަށް ހަމަޖައްސަވާ ދެއްވާށޭ. އެއީ އަޅުގަނޑުމެންގެ އަމިއްލަ ފައިސާއާ ދައުލަތުން ނަގާ އޭނަގެ ބަދަލުގަ ނަގާފަ ހުންނަ ފައިސާއެއް. އެއީ ޒަކާތު ފަންޑު މި ކިޔަނީ އިތުރު ކުރީމޭ މި ސޯޝަލް ކަންތައްތަކަށް މި ހޭދަ ކުރެވޭ. ވަރަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އުސްތާޛް އަލީ އެބަންތޯ މި އުސްތާޛް ސަމީރުގެ އެ ތި ވިދާޅުވިހެން ހަމަ ހަގީގަތުގައިވެސް މި ރޯދައިގެ މައްސަލައިގަ ހަމަ މައިގަނޑު ގޮތެއްގަ ބޮޑަށް އޭގެ މަޤްޞަދަކަށް މިވަނީ އިޖްތިމާޢީ މިންގަނޑާ ޚިލާފަށް ޢަމަލެއް ކުރާތީވެ، އެގޮތުގެ މަތިން ޒަމާނުއްސުރެ އަދަބު ދެވޭ ކަމަކަށް ވާތީވެ، މި ފަހުން ހެދި ގާނޫނު އުގޫބާތުގައިވެސް އެކަން ކުށެއްގެ ގޮތުގަ ކަނޑައަޅާ އަދަބު ދިނުމަށް ހިމެނިފަ މިވަނީ. ދެން މި އިލްޒާމީ ގޮތެއްގަ، އީޖާބީ ގޮތެއްގަ މީހަކު ކުރަންޖެހޭ ކަމެއް އަދި މިހާތަނަށް ކުރެވިފަ ނެތީމަ އެ ވާހަކަ ކަންނޭނގެ އަޅުގަނޑުމެން ވެސް މި ދެކެވެނީ. ގާނޫނުން އެކަން ލާޒިމް ކުރީމަ އޭގެ ކޮންސިކުއެންސަސްތަކީ، ރިޕަކަޝަންސްތަކީ ކޮބައިތޯ، އިޖްތިމާޢީ ގޮތުން އެކަން ބަލައިގަންނާނެ މިންގަނޑަކީ ކޮބައިތޯ، މީ ކަންނޭނގެ މި ދެކެވޭ ވާހަކަޔަކީ. އެހެންނަމަވެސް ހަގީގަތުގަ ހަމަ އެ ސަރުކާރުގެ ވިސްނުމަކީ ނުވަތަ އާންމު ރައްޔިތުންގެ ވިސްނުމަކީ އެކަން ގާނޫނީ އިލްޒާމެއްގެ ގޮތުގަ ކަނޑައެޅުން ކަމަށްވާނަމަ އެކަމަކު އެއްވެސް މައްސަލައެއް ނެތް. އަޅުގަނޑު ވަރަށް ކުޑަކުޑަ އެއްޗެއް އެޑް ކޮށްލަން. އަޅުގަނޑު ކުރިން ދެއްކުނު ވާހަކައިގަ މި ޑިޑަކްޝަން، މި ޑޮނޭޝަން ޑިޑަކްޝަން ގޮތުގަ 10% ކަންނޭނގެ އަޅުގަނޑު ދެންނެވުނީ. އެހެންނަމަވެސް 5% އިނގޭތޯ ރަނގަޅު ގޮތަކީ. ހަމަ އެތަންކޮޅު ރަނގަޅު ކޮށްލީ ރެކޯޑަށްޓަކާ. އާދެ. އަޅުގަނޑު ހީވަނީ ޒަކާތު ހައުސުން އެ ހުރި ކަންތައްތަކާ ނިންމާލާއިރުގަ ޖަވާބެއް ދެއްވާނެ. އެހެންވީމަ ހުރިހާ އަޅުގަނޑު ހަމަ ވަންގިއަށް ނިންމާލަން. ހުރިހާ ބޭފުޅުން ވެސް ޕެނަލްގަ ބައިވެރިވެވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިބޭފުޅުން ވެސް ހަމަ އަޅުމެންނާ އެކީގަ ސުވާލު ކޮށް ވަޑައިގެންނެވީތީ. ތެންކް ޔޫ. އާދެ.